เสียงก๊อง เสียงก๋อง เสียงมองต๋ำข้าว เสียงตุ๊เจ้า เตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟัง อยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ตังหลาย มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ต๋ำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาอู้จ๋าศรัทธาญาติโยมแหมเจ๊านึ่ง ศรัทธาญาติโยม ในวันนี้เป๋นวันตี้ 12 เดือนกันยายน พ.ศ. 2564 ฮ่ำว่าเป๋นวันติ๊ดตรงกับเดือน 12 ขึ้น 6 ค่ำ ในวันนี้อาตมาภาพจะได้มาอู้ได้มาจ๋ากับศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ก่อนอื่นนั้นอาตมาภาพจักได้ขอบคุณศรัทธาญาติโยมเจ้าของสถานีตี้ได้ฮับในต๋อนเจ๊านี้ ต๋นตั๋วอาตมาภาพในนามของคณะสงฆ์ตี้ได้มาจัดรายก๋านนั้น ก็ขอขอบพระคุณอนุโมทนากับศรัทธาญาติโยมเจ้าของสถานีฮับตั้งแต่ตี๋ 3 เถิงตี๋ 5 ก็อันหมายมีสถานีวิทยุขึ้นเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงวัว ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 ต๋อนนี้ก่ำลังทำก๋านซ่อมอยู่ และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม วัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุเน็ตเดียวเรดิโอ 96.75 บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพพ แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนากับเจ้าของสถานีตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ตื่นเจ๊ามาเนาะ ตี๋ 4 5 นาทีเน่อ ต๋อนนี้ เอาเถิงกาละเวลาตี้เฮาจะหื้อตี้หลับตี้นอน ตี้อยู่ตี้อาศัย ในตูบกาดก็ดี ในตี้ไหนก็ดี ก่ำลังลุกนึ่งข้าวเป่าไฟ หรือว่าก่ำลังนอนอยู่ ถ้าว่ามีโอกาส หรือว่าต้านยังบ่ตื่นเตื้อ หรือว่าเปิดวิทยุไว้ก๋างหอก๋างเฮือน ก็ขอหื้อตี้นั้นเป๋นตี้อุดมสมบูรณ์ และศรัทธาญาติโยมตี้ลุกเมื่อเจ๊าก็ลุกขึ้นมาเน่อ เข้าไปไหว้พระพุทธเจ้าแล้วอาตมาภาพจะได้อู้ได้จ๋าต่อไป เอ้า กราบพระเน่อ กราบนึ่ง กับสอง กับสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กับ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กับ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ อัปปะมาโณ พุทโธ มาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เมตนาโต ธัมโม เมตนาโต สังโฆ เมตนาโต กัมมัฏฐานัง เมตนาตัง กัมมัฏฐานัตถะ จาติโย เมตนาโต พุทโธ เมตนาโต ธัมโม เมตนาโต สังโฆ เมตนาโต กัมมัฏฐานัง เมตนาตัง กัมมัฏฐานัตถะ จาติโย เมตนาโต พุทโธ เมตนาโต ธัมโม เมตนาโต สังโฆ เมตนาโต กัมมัฏฐานัง เมตนาตัง กัมมัฏฐานัตถะ จาติโย เมตนาโต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธาสติกัมมัฏฐานัง เตตะ เม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะ เม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะ เม ภันเต อะหัม ภันเต ปีติอุปจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ เจิญอี่ป้ออี่แม่ศรัทธาญาติโยม ไหว้ปารมีเก้าจั๊น เป๋นปารมีของครูบาเจ้าศรีวิชัยเน่อ ของครูบาเจ้าศรีวิชัย ตั้งอกตั้งใจ๋ ณ บัดนี้ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแผ่ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวท ดังธรณีอัศจรรย์ เสมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี้ฟอง หน้าน้องหน้านอกเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปุคคาเตดีดี แม่ธรณีออกมารีดเมื่อยผมอยู่ข้างธาตุจังไรขัดขงา สับป้นดินป้นน้ำนาตีลงพระไปก็อับตับเต้าปะยามานเอาอาบปุนกัวกราบยกมือตุนหัวใส่กา ผู้กานี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นนะ มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น เส้นว่า ลูกปืนจักมาเสมอเหมือนปูนเส้นหาก็จักบ่มากาได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสหา แม่ธรณีผู้อยู่เดือดน้ำอยู่กำแผ่นดิน กันว่าละเนอ กึ๊ดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุผู้จุคนและเจ้าของสถานีวิทยุกู้สถานีในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กะนา ธัมโม ธัมมัง กะนา สังโฆ สังฆัง กะนา พุทโธ ปก ธัมมัง ปิ สังฆัง มิ อายุ วัณโณ สุขัง พลัง ต่อไปเจิญศรัทธาญาติโยมไหว้คุณหลวงเน่อ เปื้อปัดเป่าโรคภัยไข้เจ็บหื้อหนีไปไก๋ๆ เน่อ สาธุ สาธุ อะหัง วันทามิ สิรัสสะ อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวา ทัสสะมาตา คุณัง ข้าขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่กำซ้าย เอกุณาติงสะ ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า ต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี สัพพัญญสสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนและเจ้าของสถานีกู้สถานี พุทโธ พุทธา ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระพุทธเจ้า อัตถติงสะ ธัมมะคุณัง ข้าขออาราธนาคุณแห่งพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี ธัมโม ธัมมัส ก๋ำจัดออกไปหมู่ศัตรูตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆาจะ จุตะจะ เจวะ ข้าขอ ราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟังเจ้าของสถานีกู้สถานี สังโฆ สังฆัส ก๋ำจัดออกไป หมู่สัพพะศัตรูตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิรัสสะ อิติปิโส ภะคะวา จะระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ตั๊ด สุมาอยู่ทั่วอาก๋าร 32 อัตถกรรมฐาน ข้าขออาราธนาคุณกรรมฐานเจ้า 18 จุ่งมาเป๋นทิพมนต์สอดส่อง ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสสติ ธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สัพพสัตว์ตังหลาย ข้าขออาราธนามาก๋ำจัดกระจาย นะตะโลโมตะได พุทธสุนอาย ทาสุนียะทนอยู่ได้ นะกะโมกะกุสะโต สัมภโว อุนตุ จุ่งบังเกิดเป๋นนะ คือว่าพระคุณาคม เป๋นอาโปทะนาม ยิ่งทั่วกายา โมกะโต โคตโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณนาคมเป๋นธาตุลม เนื้อ จา มังสะ และโลมา พุทธกาโล กัสสโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธ คือกัสสโป เป๋นเตโช ธาตุไฟหลั่งหลั่นสังหารเป่าปัน อสรพิษศัตรู ตั้งแต่เกสา โลมา นาคา ทันตา ตะโจง มังสัง มหาโด อัจฉิ อัจฉิ มิจจัง วัคคัง อัตตะยัง ยะกะดัง กิโลมะกัง ปิอากัม ปะปะสัง อันตา อันตะกุตัง อุตตะริยัง กะเตสาม เป๋นอาม เสมอัง อุปโปโล อิตัง เสโต เมโต อัสสุวาสา เกงโก สิงกา ละสิกา มุตตัง มัตตะเก มัตตะลุง ฝูงมูสอดตะปิด กะติญากั๋นได้ยินถูกกล่าวปะกะตา ก็หื้อวิ่งหนี ทะกะโม โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นตาปะสีกยมุนี เป๋นปัตตวีตัดดิน ยะกะโต ยะเมตตะโย สัมภโว โหนตุ จุ่งเป๋นยะ คือปะสียะเมตไตย เป๋นอากาศธาตุ ฝูงหมู่สรพิษ กะติญาศัตรูตังหลายได้ยินถูกกล่าวปะกะตา ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงย้อนนบมือไหว้ คุณอากาศ 10 ตัด คุณอาการ 21 คุณอักขระ 30 กำ คุณนิสวาส คุณอัสวาส คุณปัสสวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ คุณผลสี่ นับเป๋นเก้าเนนา คุณผัว คุณมรรคสี่ ผลสี่ คุณนิพพานหนึ่ง เป๋นเก้า นับปฏิญาณเต้าคณะเป๋น 10 คุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ภาวะติงสา ปะตะมี สัมปันโน พุทโธ อนันตาธิกุโต วะตะโส ภะคะวา อันว่าพระสัตถา อนันตาธิคุณจักประมาณมิได้ จุมมุนตะกุดทิพย์ประมวลตน พระเจียรตัง 84,000 พระธรรมขันธ์ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีตาดาย คุณพระฤๅษีตางัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตบท 18 คุณอันทรงวิชาแห่งพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระติงสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนาเกณฑ์ คุณ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล ข้าขออาราธนามาผ่าผ่านอสรพิษศัตรูตังหลาย หื้อสะอาดทั่วโลมาและอินทรีย์ ข้าขออาราธนา คุณอภิธรรมาเจ็ดกัมภีร์ สังวิตตาปุกขยปะ ข้าขออาราธนาคุณนิกายตังอาทิมะสังอังโก ข้าขออาราธนาคุณพระวินัยตังคาอปะจุมา ข้าขอ รัตนาคุณสัตธรรมตังแปด จินวะทะกัญญะ ข้าขออาราธนาคุณจยะมาตะตุตาสะตุจุ่งมาเป๋นดาบกามสิทธิ์ ข้าเอมันตาบัดนี้ ข้าขออาราธนา มาอยู่ก๋างศาลผู้ข้าจักฝันโดยไสสนาคม คือพุทธังทัสสามิ ธัมมังทัสสามิ สังฆังทัสสามิ นะโมตัสสะ สะตัสสะโม นะโม ตัสหมู่ศัตรูตังหลายก็ขาดเป๋นผงตี้เหลือตี้เหยื่อในอินทรีย์หนีไปอยู่นอกจักรวาล กู้จากอ่างองค์การนากิ่งบันดาล กู้จากสาธวันป่าหิมพานต์ ฝูงหมู่มารศัตรูตังหลายก็ร้อนเล่นเลนอยู่บ่ได้ กู้จักผิดต ตังวันตังกล่าว กูจักเล่าพระคาถา อะสังวิสุโส ปุสสะปุตตะนาปิตันทะวะรังสะปิตัง พุทธัสสะปะติตะวันตังกล่าว กูจักเล่าคาถาว่า พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเมวะ จะ โกณฑัญโญ ปุพพโต ภะเก พยัคฆะวัมปิ อุปะริตติ อะเนกะนิเย จะ กัสสะโป อะโร เจวะ อิชาเน สัพเพ เต พุทธมังคะตะโย ตะวา ปุจจิโต โหนติ นิททุกโข นิพพันธโว มหาเตโส สัตถา โหนติ ชยา โสตถิ ภะวันตุ เต เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ก็เจิญต้านตังหลายนั้นแผ่เมตต๋าหื้อกับตั๋วเก่าเน่อ ตี้เฮาได้ลุกมาเจ๊านี่นะ ตี้ได้สวดพร้อมกั๋นนี่นะ เอา แผ่เมตต๋าหื้อตั๋วเก่าเหียก่อนเน่อ ว่าต๋ามอาตมาภาพเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ผู้ใดและคนใดก็ตาม ในชาติใดๆ ก็ตาม ขอหื้อเจ้ากรรมและนายเวร จงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อไปเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้าก็ตาม ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อจะไม่มีเวรมีกรรมต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้า ครอบครัว บุตรหลาน ตลอดจนวงศาคณาญาติ และผู้อุปการะคุณของข้าพเจ้า มีความสุข ความเจริญ ปฏิบัติในแต่สิ่งที่ดี และสิ่งที่ชอบด้วยเทอญ สัพเพสัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขีอัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไปด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้นำศรัทธา ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ บารมี 30 ทัศของครูบาเจ้าศรีวิชัย และสวดคุณหลวงเรียบร้อย แผ่เมตตาหื้อตั๋วเก่าเจ้ากรรมนายเวรเป๋นตี้เรียบร้อย ตลอดเถิงสรรพสัตว์ตังหลาย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา อานิสงส์แห่งก๋านสวดมนต์เนี่ย มันมีอานิสงส์เถิง 12 ข้อด้วยกั๋น ศรัทธาญาติโยม นึ่ง เปิ้นบอกว่าก๋านสวดมนต์ทุกวันทุกวันนี้เป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง สาม ทำหื้อจิตใจ๋บังเกิดกุศลได้ง่าย สี่ ทำหื้อใจ๋สงบสุข ห้า เหมาะสำหรับเตรียมก๋านก่อนตั๋ววิปัสสนากรรมฐาน หก เป๋นบุญตี้ได้กล่าวคำศักดิ์สิทธิ์ตี้พระพุทธเจ้าบัญญัติไว้ เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธบูชา แปด เพื่อป้องกั๋นภัยวิบัติ เก้า เพื่อความสำเร็จในสมบัติทั้งปวง 10 ให้ทุกข์ต่างๆ หมดไป 11 เป๋นก๋านขจัดภัยต่างๆ 12 เป๋นก๋านบรรเทาความเจ็บปวด เป๋นต้น ศรัทธาญาติโยมตังหลาย อาตมาภาพได้นำศรัทธาญาติโยมได้ไหว้พระสวดมนต์เรียบร้อย ศรัทธาญาติโยม มันก็จะเป๋นมงคลกับศรัทธาญาติโยม อี่ป้ออี่แม่เฮาทุกท่านทุกคน ก่อนตี้อาตมาภาพจะได้อู้ธรรมะนี่ ศรัทธาญาติโยม ก็อนุโมทนากับโยมสิรินทิพย์ ตี้ได้เข้ามาผ่อตังเฟซตังไลน์อยู่กรุงเทพมหานคร และโยมจันทากองมูล อนุโมทนา โอ้ อนุโมทนากับหลวงพี่ตะวันชัยกุแร วัดสิมพีมงคล ตำบลบ้านแม ท่านเจ้าอาวาส อนุโมทนากับโยมแดงน้อย พานน้อย อยู่ดอยปุย ศรัทธาญาติโยม โอ้ ดอยปุยบ่าเดี่ยวนี้เป๋นหมอกเป๋นฝน อนุโมทนาโยมอำพร กันทมี โยมอำพร อนุโมทนากับโยมแม่จันเพ็ญ คำโพธา อุบาสิกาผู้ใจ๋บุญ อนุโมทนาสาธุ โยมแจ่มจันทร์ ศรีล้อม อนุโมทนาสาธุ อนุโมทนากับแม่หลวงพิกุล ปัญชัย อนุโมทนาขอบคุณ ปริญญาเอก วัดราชวัดจ้างก๊ำ อนุโมทนาสาธุ อนุโมทนากับโยมแม่จิรพันธ์ โมป้อ อยู่ตี้อำเภอเวียงป่าเป้า ศรัทธาญาติโยม เอาตึงหมดตึงมวลเน่อ ศรัทธาญาติโยม และก็อนุโมทนากับเจ้าของสถานีกู้สถานีตี้อาตมาภาพได้เอ่ยอ้างมาแต่เจ๊า ก็ขอหื้ออานิสงส์แห่งก๋านสวดมนต์ครั้งนี้ สวดพุทธคุณ ธรรมคุณ จงไปปกห่มรักษา ยังศรัทธาป้อแม่ปี้น้องเจ้าของสถานีกู้สถานีนะ ศรัทธาญาติโยม วันนี้อาตมาภาพจะได้อู้ได้จ๋ากับศรัทธาญาติโยมตั้งแต่เวลาตี 5 เป๋นต้นไปนั้น อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมมีจื้อว่า หมาเก้าหาง หมาเก้าหาง ผูกถ้วนสาม สุโภโมกขะ นางไข่ฟ้า ตี้จะได้เตสน์ในตี 5 นะ ศรัทธาญาติโยมเนาะ เจ้าภาพนั้นก็คือมีแม่เพ็ญขาวเตี้ย พร้อมด้วยลูกเต้าจุผู้จุคน และนายอเนกชัยกวิน ได้อุทิศส่งกุศลหื้อป้อสอนชัย ชัยกวิน และตานไปหื้อกับป้อน้อยปัน แม่เงิน และอนุโมทนาศรัทธาญาติโยม ต้านเจ้าภาพตางเมืองฝาง นั้นก็หมายมีแม่จงดี แม่จงดี เชื้อกันทา ได้ปู๋จาเอาพระธรรมผูกนี้เวลาตี 5 ก็เด้อ แม่จงดีเน่อ อุทิศส่งกุศลหื้อกับป้อครูอินคำ แม่บัวลอยขุนแก้ว และตานไปหื้อหลวงปี้ธนวัฒน์ กิติวัณโณ ตุ๊ปี้หมี ตี้เสี้ยงจีวิตไป และอนุโมทนากับแม่จันเพ็ญ คำโพธา แม่พัฒนันท์ และ น.ส. พัฒนิตรา พรหมมินทร์ และคุณสมพร แสนนำพล ตี้ได้เป๋นเจ้าภาพในต๋อนเจ๊านี้ ขออนุโมทนากับต้านเจ้าภาพทุกท่านทุกคนโดย บุญใดกุศลใดตี้ญาติโยม โดยเฉพาะแม่จงดี เชื้อกันทา นี่เป๋นสะพานบุญหื้อกับอาตมาภาพมาโดยตลอด ก็เปิ้นได้ปู๋จาเอาพระธรรมเตสนา พรุ่งนี้เตสน์ตี 5 เน่อ แม่จงดีเน่อ ลุกแล้วก้า ลุกๆ หื้อเน่อ ตานไปหื้อกับป้อครูอินคำ แม่บัวลอย ขุนแก้ว และหลวงปี้ธนวรรณ กิตติวัณโณ ตุ๊ปี้หมี และก็แม่เพนขาวเตี้ย ได้อุทิศส่วนกุศลหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ นายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน และก็แม่จันเพ็ญ คำโพธา แม่พัฒนาน นส.พัฒนิตรา พรหมมินทร์ และคุณสมพร แสนนำพล ตานไปหื้อกับไว้ภายภาคหน้าต่อไป อนุโมทนาสาธุเน่อ ศรัทธาต้านเจ้าภาพในวันนี้ มาแล้วศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา อนุโมทนากับแม่ครูเน่อ ตี้บ้านแป้น โยมแม่เดือนเพ็ญเน่อ ขอบคุณเน่อ บ่าขามนะ แม่เดือนเพ็ญขอบคุณเน่อ อนุโมทนาสาธุตวยเนาะ แม่เดือนเพ็ญตี้เอาบ่าขามถวายวันนั้นนะ เอาละ ศรัทธาญาติโยม วันตี้ 19 เน่อ งานบุญตี้ม่อนศรีซองเมือง วันตี้ 19 ตรงกับวันติ๊ดนะ ต้านตังหลาย ตรงกับวันติ๊ด ใก้เดือน 12 เป็งพอดี อาตมาภาพคงจะบ่ได้ไป แต่อาตมาภาพก็จะฟังตางสถานีวิทยุเนาะ ติ๊ดหน้านี่เปิ้นเอาไปถ่ายทอดเน่อ ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม วันนี้จะได้อู้เถิงเรื่องคน ต้านตังหลาย คนเฮาเนี่ย ถ้ามีตี้จั้งตี้เปิ้ง ตี้อิงอะ สบาย ศรัทธาญาติโยม คนเฮาถ้าบ่มีตี้จั้งตี้เปิ้งนะ ศรัทธาญาติโยม อยู่ในมีบ่สงบสุขนะ ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม อาตมาภาพอนุโมทนากับญาติโยมตังหลาย ตี้ได้สร้างบุญสร้างกุศล บ่ว่าวัดนั้น บ่ว่าวัดนี้ โดยเฉพาะอาตมาภาพ ได้รับความเมตตาจากคลื่นสีขาว ได้รับเมตตาจากต้านพระครูอภิวัฒนวิกรม หื้อความเมตตากับอาตมาภาพ เพราะอาตมาภาพเป๋นตุ๊เจ้าเฒ่าบ่ดาย ศรัทธาญาติโยม ต้านพระครูเปิ้นเป๋นประธาน เมื่อตะวานี้ก็ได้ไปร่วมบุญร่วมกุศล สืบทำบุญอายุของป้อครูสมบูรณ์ กันทปา ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย โอ้ คนเปิ้นก็ไปนักไปหลายประก๋าน ได้หันครูบาอาจ๋ารย์หลายรูปหลายต๋น ครูบาหลวงปู่ ครูบาอาจ๋ารย์ โอ้ เปิ้นก็ไปร่วมบุญร่วมกุศลกั๋น ตี้ป้อครูสมบูรณ์ กันทปา เปิ้นได้นิมนต์ อาตมาภาพก็ไปในนามตี้ป้อครูเปิ้นเกยมาในวัดหนองเหียงหลายครั้ง เมื่อสมัยเปิ้นเตียวได้ ต้านตังหลาย สมัยเปิ้นเตียวได้ เปิ้นมาวัดหนองเหียงหลายครั้งหลายหน อาตมาภาพก็ได้รับนิมนต์จากต้านพระมหาวิษณุ จารุธัมโม เจ้าอาวาสวัดเจดีย์ หื้อไปร่วมในงานนี้ อาตมาภาพก็ได้ไปร่วม ก็อนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคน ญาติโยม วันนี้คนเฮานั้นอยู่ตวยกั๋นแล้ว ถ้าเฮาบ่อยากยุ่งกับคนเจ็ดประเภทนี้ คนเจ็ดประเภทนี้เฮาบ่ดีตี้จะไปเข้าไปใก้กับเขา บ่ดีไปอยู่นั่งใก้เขา เฮาสมควรนั้นตัดออกจากจีวิตเฮาได้เน่อ ศรัทธาญาติโยม สมควรตี้จะตัดออกจากจีวิตเฮาได้ วิทยุนี่มันดับๆ เกินๆ นะ แต่ละ ตางนี้วัดนี่ดีเน่อ ศรัทธาญาติโยม แต่เจ๊าต้านฟังต้านพระครูอภิวัฒนาคมก็ดับเป๋นกำเป๋นกำ คงจะเป๋นตี้อินเทอร์เน็ตเนาะ เอาละ คนตี้เจ็ดประเภทตี้หมู่เฮาต้านตังหลายควรตัดออกจากจีวิตนั้น มีเจ็ดประเภทตวยกั๋น นึ่ง หน้าไหว้หลังหลอก แน่ สอง เฝ้าแต่อิจฉา สาม มัวแต่นินทา สี่ คุยโวโอ้อวด ห้า ชอบหาเรื่องมาหื้อ หก บ่ฮักษาน้ำใจ๋ เจ็ด กั๋วเฮาได้ดี เด้อ เฮาสมควรตัดออกจากจีวิต เฮาบ่ต้องเป๋นห่วงเป๋นหาอาทรนะ บ่ต้องอยู่ใก้ต้านตังหลาย เพราะว่าทุกวันนี้ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา เฮาก็ต้องปะคนหลากหลาย แต่เฮาก็ต้องเลือกดูเลือกตัดออกไป คนเจ็ดประเภทนี้บ่ต้องเข้ามาอยู่ในชีวิตและครอบครัวเฮา นึ่ง หน้าไหว้หลังหลอก สอง เฝ้าแต่อิจฉา สาม มัวแต่นินทา สี่ คุยโวโอ้อวด ห้า ชอบหาเรื่องมาให้ หก บ่ฮักษาน้ำใจ๋ เจ็ด กั๋วเฮาได้ดี ต้านตังหลาย หน้าไหว้หลังหลอกเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ กำภาษากลาง ละอ่อนรุ่นใหม่อาจจะบ่ฮู้ ต้านตังหลาย แต่เฮาเป๋นคนบ่าเก่านี่ฮู้นะ หน้าไหว้หลังหลอกก็เมื่ออยู่กับหน้าเฮาเนี่ย โอ้ ต้านพระครูดีอย่างอั้น ดีอย่างอี้ จัดรายก๋านดีอย่างอั้น ดีอย่างอี้ อย่างกะ โอ้ แม่แก้วดีอย่างอั้น ดีอย่างอี้ ออกจากวงเฮาไปละ โอ้ บ่ดีอย่างอั้น บ่ดี เอาเฮาไปนินทาว่าร้าย นะ บุคคลอย่างอี้เนี่ย ต้านตังหลาย เฮาบ่สมควรตี้จะเข้าใก้ ทำหื้อเฮาเนี่ยเสียผู้เสียคน ทำหื้อเฮาเสียนักศีลนักบุญ แต่เฮาก็ต้องพบปะกั๋น เพราะอาจจะเป๋นเจ้ากรรมนายเวรของเฮา ตี้เฮาจะต้องเกิดมาพบปะ แต่อาตมาภาพพยายามจะตรวจน้ำหื้อกับบุคคลตี้หน้าไหว้หลังหลอกนี่ ต้านตังหลาย หื้อมันมาเป๋นมิตรกับเฮา อย่างตี้อาตมาภาพ เจ้ากรรมนายเวร ป้อเกิดแม่เกิดอะหยังก็ดี ตรวจน้ำหื้อเปิ้น สอง เฝ้าแต่อิจฉา โอ้ คนอย่างนี้ก็บ่ต้องเข้าใก้ละ อี่ป้ออี่แม่ คนเหล่านี้นะ เฮาบ่ต้องเข้าใก้ละ เฝ้าแต่อิจฉา อยู่ตวยกั๋นก็อิจฉา คอยนวลกั๋น กั๋วเปิ้นได้ดิบได้ดีกว่าตั๋วเก่า แต่อาตมาภาพนี่นะ ศรัทธาญาติโยม ยินดีกับรุ่นน้องๆ ยินดีกับครูบาอาจ๋ารย์ ยินดีกับป้อออกแม่ออกศรัทธาญาติโยมของอาตมาภาพ ตี้ได้ดิบได้ดีกั๋น ยินดีกับลูกศิษย์ลูกหาต้านตังหลาย เนี่ย ต้านตังหลาย เฝ้าแต่อิจฉา คอยนวลกั๋น อยู่ตวยกั๋นบ่มีความสุข มาเบียดเบียนตังก๋ายและตังใจ๋ มันก็เป๋นบาปเป๋นกรรมกับตั๋วของคนเหล่านั้นนะ ต้านตังหลาย น้ำต๋าบ่ตก มันตึงบ่ฮู้ขิง ต้านตังหลาย กำโบราณเปิ้นว่า บ่หันโลงบ่หลั่งน้ำต๋า เนี่ย นี่เป๋นต้น มัวแต่นินทา ไปตางใดก็บ่ได้เยียะเวียกเยียะก๋าน เสียเวลาต้านตังหลาย มัวแต่จะนินทาว่าคนนั้นว่าคนนี้ อาตมาภาพภูมิใจ๋ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ขึ้นสีขาวหั้นนะ โอ้ บ่ได้นินทาว่าละใผ ไปก็ไปตวยกั๋น คนตี้บ่เข้าวัดเข้าวาเนี่ยกะ คนตี้ห่างศีลห่างธรรมนี่กะ จะอิจฉา เอาเข้าๆ มีตี้นินทา ไปนินทาผัวเมียตั๋วเก่า ลูกเต้าตั๋วเก่าก็มี ต้านตังหลาย คุยโวโอ้อวด นี่ คุยโวโอ้อวดเนี่ย ทำสร้างความหื้อเปิ้นรำคาญ สร้างเอาตั๋วเป๋นใหญ่เป๋นโต ต้านตังหลาย เป๋นใหญ่เป๋นโต แต่อาตมาภาพนึกเถิงกำบ่าเก่า เปิ้นว่า กิ๋นบ่ปอขอบ่ได้ ใหญ่กับบ้านกับเมือง รุ่งเรืองโลกใต้นี่ ต้านตังหลาย ตี้ว่าคุยโวโอ้อวดนี่นะ นึกเถิงกำนี่ ครูบาอาจ๋ารย์และเป๋นปริศนาธรรม กิ๋นบ่ปอขอบ่ได้ ใหญ่กับบ้านกับเมือง รุ่งเรืองโลกใต้นะ กิ๋นบ่ปอก็เหมือนคนเฮานั่นแหละ ขอบ่ได้ก็คือสังขารเฮาเนี่ย ต้านตังหลาย ใหญ่กับบ้านกับเมือง ตี้แต่งว่าโอ้อวด ใหญ่กับบ้านก็คือความต๋าย ตี้จะต้องมาย่างก๋ายเฮา เฮาบ่ต้องไปคุยโอ้อวด บ่ต้องไปทับตี้ทับทางใผแล้ว จ้วยกั๋นสนับสนุนเปื้อพระพุทธศาสนาเฮาจะยั่งยืนต่อไป รุ่งเรืองโลกใต้นั่นคือหยัง คือธรรมะกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเฮาเนี่ย ตี้เฮาใจ๊กู้วันกู้วันเนี่ย ต้านตังหลาย บุญเหล่านี้เนี่ย มันจะก๊ำจูอุดหนุนหื้อเฮานั้น คลาดแคล้วปลอดภัย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ก็คือต้นทุนบุญกุศลตี้เฮาได้ทำไว้ อาตมาภาพเจื้อนะ ต้านตังหลาย เจื้อเรื่องนี้ เจื้อเรื่องบุญเรื่องกุศลเนี่ย มันจะก๊ำจูอุดหนุนเฮา นั้นจะได้ดิบได้ดีกั๋นกู้คู่กู้คน ได้ดิบบ่ได้บ่ดี ต้านตังหลาย เฮาเมาไปคุยโอ้อวดหั้นน่ะ เอาบุญเนี่ยเป๋นตี้ตั้ง อาตมาภาพได้หันธรรมเนี่ย ผูกนึ่ง ต้านตังหลาย ธรรมผูกนึ่งเนี่ย ต้านตังหลาย มีเรื่องเล่าหื้อศรัทธาญาติโยม ก็มีป้อแม่และลูก มีป้อและแม่เนี่ย ก็เป๋นคนยากจ๋น ต้านตังหลาย คนยากจ๋นน่ะ เปิ้นก็บ่ย่อท้อในก๋านสร้างบุญสร้างกุศล บ่ได้ไปเบียดเบียนใผ ก็หาเจ๊ากิ๋นค่ำ อยู่มาเมินนานก็เกิดมาเป๋นลูกป้อจาย อยู่มาเมินนานก็เมียของเปิ้นต๋าย ต้านตังหลาย ก่อนเมียจะต๋ายนั้น เปิ้นก็สอนลูกเปิ้นว่า หื้อลูกนั้นทำตั๋วเหมือนป้อเหมือนแม่นี่เน่อ ทำตั๋วเป๋นตี้ฮักของปี้น้องจาวบ้านญาติปี้น้องเน่อ เป๋นตี้ฮักของเตวบุตรเตวดา แม่เปิ้นเสี้ยงจีวิตไป อยู่มาเมินเนิ่นมานาน ต้านตังหลาย ป้อเปิ้นก็ต๋ายไป ป้อเปิ้นต๋าย เปิ้นก็ว่า โอ้ ลูก หื้อมีความกตัญญูฮู้คุณผู้มีพระคุณเฮาเน่อ เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นต้นไป ถ้าอี่ป้อต๋ายไป ลูกบ่ต้องไปฮ้องคนนั้น บ่ฮ้องคนนี้ เพราะว่าเฮามีฐานะยากจ๋น เฮาบ่มีหยังเลี้ยงเปิ้นเนี่ย หื้อลูกเนี่ยจ้วยลากศพ จ้วยกำศพป้อเนี่ยไปไว้ตี้ป่าจ๊า บ่ต้องฝังเน่อเนี่ย บ่ต้องเผาแล้วเน่อ เอาใบไม้ปกไว้ แล้ว 7 วันหื้อลูกมาผ่อว่า ถ้าหัวกะโหลกป้อเนี่ยหลุดออกจากบ่าเนี่ย หื้อลูกลากไปเน่อ ลากเข้าแพะเข้าป่าไป ถ้ามันติดตี้ไหน หื้อลูกตั้งฮะ เป๋นไฮ่เป๋นสวนต่อไป ใจ๊ตุ๊กตาเนี่ย ต้านตังหลายก็ได้ต๋าย ป้อเปิ้นต๋ายไป ลูกของเปิ้นก็ได้ปฏิบัติต๋ามกำสั่งสอนตี้ป้อแม่เปิ้นได้สั่งได้สอนไว้ ป้อแม่เปิ้นได้สั่งได้สอนไว้ ลูกเปิ้นก็ปฏิบัติไปใจ๊ 7 วันก็ไปใจ๊ สุดท้ายหัวเปิ้นก็หลุดออกจากบ่า เปิ้นก็ลากหัวกะโหลกป้อเปิ้นเข้าแพะเข้าป่าไป ไปอยู่ตี้ก๋างแพะก๋างตาก๋างดอยปู้น แล้วก็เอาตี้หั้นเป๋นไฮ่เป๋นสวน ละอ่อนเนี่ย ใจ๊ตุ๊กตาเนี่ยก็เป๋นคนตี้ดักแฮ้ว เป๋นคนตี้ปลูกไฮ่ปลูกอันสะปะสะปาน จ๋นอยู่มาวันนึ่งต้านตังหลาย เตวดาอยู่ตังบนว่า โอ้ ไอ้น้อยเนี่ยมีความกตัญญูต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์แล้วเนี่ย ก็เลยแถลงเป๋นแมงสี่หูห้าต๋ามาต้านตังหลาย แต่งมาทำลายข้าวโพดของใจ๊ตุ๊กตานี่ ท้ายสุดใจ๊ตุ๊กตาก็เลยยับ เอาแมงสี่หูห้าต๋ามาไว้ตี้บ้าน ตี้ตูบเปิ้น เติ๊ก เติ๊กมาก็ดังไฟหื้อเปิ้น โอ้ เอาข้าวเอาหยังหื้อกิ๋น แมงสี่หูห้าต๋านี่ก็บ่กิ๋นต้านตังหลาย เอาถ่านกระเด็นไปกิ๋นถ่านควบๆ โอ้ ใจ๊ตุ๊กตาเลยจะได้เลี้ยงด้วยถ่านไฟ อยู่มาวันนึ่งต้านตังหลาย อี่ป้ออี่แม่จะไปนึกได้จาใด ขี้หรือว่ามูลของแมงสี่หูห้าต๋าเกิดเป๋นทองคำ ใจ๊ตุ๊กตาเนี่ยถมไว้ต๋ามข้างบ้านหั้น อยู่มาวันนึ่ง พญาเจ้าเมืองเนี่ยก็ได้บอกว่า ใผใค่ได้ลูกสาวเปิ้นหื้อแป๋งลินคำจากบ้านใผบ้านมัน เอาไปเถิงตี้ปราสาทลูกของพญาเจ้าเมือง ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม โอ้ บ่าวน้อยบ่าวใหญ่ เต็งแป๋งก็ไปไฮ่หื้อป้อหื้อแม่ แต่บ่มีใผเอาเงิน มีทองคำนักเถิงขนาดนั้น ใจ๊ตุ๊กตาเลยตัดสินใจ๋ไปจ้างแป๋งลินคำ แป๋งจากตูบน้อยอะ ไปเถิงตี้ปราสาทของลูกพญาเจ้าเมือง พญาเจ้าเมืองตื่นขึ้นมาต้านตังหลาย อี่ป้ออี่แม่ โอ้ แสงมามับไม่เม็ดเป๋นแสงอะหยังเนี่ย ใจ๊ โอ้ เป๋นใจ๊ทหารบอกแสงลินคำเนี่ยก่ะ ลุกตี้ไหนมา ใจ๊ทหารผ่อ ใจ๊ทหารไปผ่อต้านตังหลาย เป๋นคนตุ๊กข์ยากเลยมารายงานหื้อกับพญาเจ้าเมือง พญาเจ้าเมืองก็ว่า เอ๊ะ ใจ๊ตุ๊กตาเนี่ยยังมีทองคำ มาเอาทองคำตี้ไหน มันต้องมีเหตุและมีผลเนี่ย ก็เลยไปเจิญเอาใจ๊ตุ๊กตานั้นมาต้านตังหลาย ถามตั้งแต่ต้นเถิงบั้นว่า โอ้ ข้าเจ้าเนี่ย เป๋นคนตุ๊กข์คนยาก แต่มีความกตัญญูต่อป้อต่อแม่เน่อ ได้ยับแมงสัตว์ประหลาด จะว่าหมีก็บ่ใจ้ จะว่าอะหยังก็บ่ใจ้ มีสี่หูห้าต๋ามา แล้วก็หื้อเปิ้นหื้อความเจริญหื้อรุ่งเรืองแก่ตั๋วข้า เนี่ยต้านตังหลาย แม้แต่เตวบุตรเตวดา พญาเจ้าเมืองยังอินดู สุดท้ายได้เป๋นลูกเขยพญาเจ้าเมือง ปกครองบ้านปกครอง เนี่ยว่าความดีเนี่ยตกน้ำบ่ไหล ตกไฟบ่ไหม้ บ่ต้องกั๋วโอ้อวด คนเปิ้นตึงฮู้ต้านตังหลาย ข้อตี้ห้า ซอบหาเรื่องมาหื้อเนี่ย เฮาทุกคนต้องตัดออกจากจีวิตเฮาคนเหล่านี้ เยียะก๋านอยู่ดีๆ ก็หาเรื่องหาราวมาหื้อเฮา เอียดต้านตังหลาย หก บ่ฮักษาน้ำใจ๋กั๋น ซึ่งกั๋นและกั๋น เป๋นเปื้อนกั๋น บ่ฮักษาน้ำจิตน้ำใจ๋ กั๋วเฮาได้ดีนี่ ต้านตังหลาย กั๋วเฮาได้ดิบได้ดีเนี่ย อี่ป้ออี่แม่ เจ็ดประก๋านตี้อาตมาภาพเนี่ย คนเจ็ดประเภทควรตัดออกจากจีวิตเฮา นึ่ง หน้าไหว้หลังหลอก สอง เฝ้าแต่อิจฉา สาม มัวแต่นินทา สี่ คุยโวโอ้อวด ห้า ซอบหาเรื่องมาให้ หก บ่ฮักษาน้ำใจ๋ เจ็ด กั๋วเฮาได้ดี น้ำใจ๋เนี่ยต้านตังหลาย อี่ป้ออี่แม่ เป๋นสิ่งตี้ดีเน่อ น้ำอะหยัง น้ำร้อยคลอง น้ำร้อยบ่อ ปันบ่อ บ่เต้าน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋นเนี่ย อาตมาภาพจึงได้เอาคนเจ็ดประเภทตี้เฮาควรตัดออกจากปะในจีวิตของเฮา แล้วเฮาจะมีแต่ความสุขความเจริญ อนุโมทนากับโยมป้าติ๋ม แสนเปง แม่วาง โยมแม่นงรัก พิษทองจา โยมลาวัลย์อยู่อำเภอผาเน่อ โยมกัญญา ธิวงศ์คำ โอ้ ตื่นเจ๊าเนาะ ตื่นเจ๊า อนุโมทนาสาธุตวย นะ อาตมาภาพได้อู้ได้จ๋ากับศรัทธาญาติโยมมาเถิงบ่าเดี่ยวนี้ เพราะจะ 5 โมงแล้วศรัทธาญาติโยม เพราะจะ 5 โมงแล้วศรัทธาญาติโยม อี่ป้ออี่แม่เฮาต้องเป๋นคนหนักแน่นเน่อศรัทธาญาติโยม ต้องเป๋นคนหนักแน่น ทุกวันนี้ มีแต่เรื่อง มีแต่ราวมากระทบประสาทหู อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมของเฮา สิ่งตี้เฮาเกยได้ยิน สิ่งตี้เฮาเกยได้ฟัง หั้นจะเป๋นอย่างอั้น นี่ก็จะเป๋นอย่างอั้น โอ้ ต้านตังหลายเฮาก็อดเอาเนาะ อาตมาภาพก็ขอหื้อบรรดาศรัทธาเฮาเนี่ย ตั้งสติ มีสติหื้อมั่น จะไปเจื้อง่าย และบ่ต้องนินทา หื้อมันป่อยเป๋นต๋ามธรรมชาติของมันเองเนาะ เอาละ จะตี 5 ค้างแหม 6 นาที ต้านตังหลาย อนุโมทนากับโยมแม่จันเพ็ญเน่อ อนุโมทนากับโยมแม่จงดีนะ เชื้อกันทา ตี้จะได้นิมนต์อาตมาภาพเตสน์ธรรมพูกนี้ ตานหื้อกับป้อครูอินคำ แม่บัวลอย ขุนแก้ว และต้านธนวรรณ กิติวรรณโณเน่อ หรือว่าตุ๊ปี้หมีตี้เสี้ยงจีวิตไป อนุโมทนากับแม่เพ็ญ ขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงิน กินนาอิ และนายอเนกชัย กวิน ตานหื้อกับป้อสอนชัย ชากวิน และโยมแม่จันเพ็ญเน่อ แม่เน่อ คำโพธะ ต้าข้าม อำเภอเมืองเจียงใหม่ แม่พัฒนาน น.ส. พัทิต พนิตรา พรหมมินทร์ คุณสมพร แสนนำพลเน่อ ต้านเจ้าภาพ ตี้วันนี้อาตมาภาพจะเตสน์หื้อกับแม่จงดีแล้วนะ เชื้อกันทาเน่อ ตี้ได้นิมนต์อาตมาภาพไว้เมินนานแล้ว เมื่อติ๊ดตี้แล้วแล้ว ธรรมตี้อาตมาภาพจักได้เตสน์นี่นะ ศรัทธาญาติโยม จื้อว่า ธรรมตี้อาตมาภาพจะได้เตสน์นี้มีจื้ออยู่ว่า มีจื้ออยู่ว่า หมาเก้าหางผูกถ้วนสาม ต้านตังหลาย หมาเก้าหาง หมาเก้าหาง สุโภโมกขะ นางไข่ฟ้า ศรัทธาญาติโยม อี่ป้ออี่แม่ ตี้อาตมาภาพจะได้เตสน์เทศนานี้ ตี้เจ้าภาพตี้เปิ้นได้นี้ ก่อนตี้จะได้อันนี้เนี่ย อาตมาภาพก็บ่พักแล้วนะ ศรัทธาญาติโยมเนาะ ลองฟังว่ามีคนฟังอยู่ก่อหา เอกะ มีคนฟังอยู่ก่อหาเนาะ ฟังอยู่ก่อ เดี๋ยวอาตมาภาพเตรียมโทรศัพท์ก่อนเน่อ วันนี้นะ ศรัทธาญาติโยม มันก่าย อู้ซื่อก่ายมือขนาด ก่ายมือขนาดเนาะ เพราะว่าก็เตื้อเณรจ้วยอาตมาภาพหรอก ก็ได้หยิบอันนั้น ได้หยิบอันนี้ ยื่นอันนั้น ปอบ่เติง ศรัทธาญาติโยมเนาะ เสียงก็หายไปเป๋นกำเป๋นกำ อาตมาภาพฮู้สึกว่าอากาศวันนี้บึดเย็นบึดฮ้อน ศรัทธาญาติโยม วันนี้บ่ได้อยู่เน่อ ศรัทธาญาติโยม จะไปถอนปุ้น บ้านรองส้มป่อย บ้านส้มป่อย โยมแจ่มจันทร์เปิ้นนิมนต์เมินแล้ว ไปบ้านญาติเปิ้น ก็อาตมาภาพจะไปบ้านส้มป่อยกั๋นเนาะ เปิ้นว่าเนาะ ก็วันนี้ก็จะได้ไปบุญงานบุญตี้ได้ฮับปากเปิ้นเนาะ ศรัทธาญาติโยมเน่อ เปิดโทรศัพท์แล้ว ลองเปิดเนาะ ลองเปิดแล้วเน่อ โทรมาตี้ 082 885 7225 082 885 7225 เอ้า สายแรกลองฟังกั๋นเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่หยัง แม่หยัง แม่ปานีเจ้า แม่ปานีฟังอยู่กา เจ้า ฟังตั้งแต่เจ๊ามาแล้ว โอ้ เจ้า ถ้าตังเพนี่ดับเป๋นกำ ตังปุ้นปุ้นดับก่อ ดับนะเจ้า มันสะดุดเป๋นกำเจ้า เออ มันดุดเป๋นกำเนาะ อันเจ้า ขออนุโมทนาเจ้าภาพวันนี้ด้วยนะเจ้า กับแม่จงยีด้วยนะเจ้า เออ อนุโมทนาสาธุเน่อ เจ้า กราบไหว้สาเจ้า บุญรักษา เจ้า เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่จันติ๊บเจียงใหม่ เจ้า ฟังท่านมาตั้งแต่เจ๊า สวดมนต์ตัวเองเจ้า อ๋อ ฟังแต่เจ๊ามาแล้วเนาะ เจ้า ตั้งแต่ท่านพระครูวิกรมนะเจ้า อ๋อ ดีแล้วเน่อ อนุโมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านนะเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู อันนี้แม่อินก้า เจ้า ฟังแต่เจ๊ามาเลย โอ้ย อินเน่อ อุ้ยอินเน่อ เจ้า ยินดี เจ้า เจริญปอน อ้าว คนน้อย คนน้อย เจริญปอน เจ้า ได้ ษาเจ้าท่านพระครู แม่ศรีธร เจ้า แม่ศรีธรว่าจะได้หยังลูก เจ้าแล้วเน่อ ลูกเจ้า เจ้า แต่ลูกเจ้าแต่ ไชยปราการ เจ้า ตั้งแต่ตี 3 ละ โอ้ ท่านพระครูมาละ ยินดีนะแม่เน่อ เจ้า ได้ไหว้พระโตยท่านพระครูเจ้าวันเนี้ย เจริญปอนนะแม่เน่อ เจ้า สาธุ สาธุเจ้า เจริญปอน เจริญปอน สายต่อไป เจ้า กราบนมัสการเจ้า อยู่ตี้ไหน แม่จงดี โอ้ แม่จงดี ก็ได้เต๊ดแล้วเน่อ เจ้า แม่บัวพัดเปิ้นก็ฮอมไป 200 นะเจ้า เออ แม่บัวพัดกะ แม่บัวพัดกุลัน บ้านต้ง อ๋อ แม่บัวพัดกุลันนะ อนุโมทนาเนาะ เออ เขาเปิ้นก็ เปิ้นบ่ได้บอกว่าตามหาใผก็ไปหาเจ้ากรรมนายเวรเนาะ เออ ยินดีนะแม่เน่อ ตี้เป๋นสะพานบุญหื้ออาตมาภาพเน่อ แม่บัวพัดกุลัน 200 นะคะ เออ อนุโมทนาสาธุเน่อ แม่บัวพัดเน่อ ค่ะ เจริญ กุลันเน่อ เจริญปอน เปิ้นก็โทรมาบ่อยเจ้า เจริญปอน เออ แม่จงดีโทรมาละ เสียงอาตมาภาพจะหายไปเป๋นกำกำ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่จรูน อ๋อ ใจ้ก่อ ใจ้แล้วเจ้า เออ แม่จรูน โอ้ จรูน อนุโมทนาคุณเนาะ วันนี้นะ เออ ว่าจะ เจ้า ว่าจะได้แม่จรูน โอ้ ดีอกดีใจ๋ ได้ละจื้นใจ๋เจ้า เออ ได้ครับ เป๋นคนจ่ายคนเฒ่าก็ม่วนดีเนาะ เนาะ โอ้ย สุดยอดละเจ้า ยินดีแม่เน่อ เจ้า แล้วก็ไปแอ่วหาเน่อ เออ ยินดีแม่เน่อ เจริญปอนแม่เน่อ เจ้า สาธุเจ้า เจริญปอน แม่จรูน เจียงใหม่ โป่งน้อย เจริญปอน กราบไหว้สาครับ มาแล้ว ป้อเลี้ยงใหญ่ ป้อน้อยบุญปาน ฟังอยู่เด้อ ฟังอยู่ ฟังอยู่ เออ ฟังดูเนาะ ได้เต๊ดแล้วเน่อ โอ้ วันนั้นไปสี่สองเมือง เซาะหาธาตุบ่ปาน โอ้ เป๋นว่าธาตุบ่ปานสักคำ เขาอันอาตมาไปเมืองฝางปิ๊กปอดี โอ้ สวนกั๋นน่ะ ฝนตกอะ ฝนมันตกป่อ ครับ 11 โมงป๋ายก็ปากั๋นปิ๊กเหีย มันฝนตกอะ เออ อาตมาฉันข้าวข้างล่างหั้นนะ บ่ได้ขึ้นไปบน โอ้ แล้วก็เขตสันเรียบร้อยก็ขึ้นไป ครับ บ่แม่ครับ ตุ๊ลุงแก้วแห่งกำ เออ ยินดีเน่อ ครับผม กราบไหว้สาครับ เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู เออ บุญปานบุญตันมาตะกั๋นมา ฟังอยู่ตลอดนะท่านเน่อ ฟังอยู่ตลอดนะป้อเนาะ มันตึงตื่นเจ๊า มันตึงบ่หลับบ่นอน เอาละ เวลา เออ ยินดีนะป้อเน่อ ครับ ไหว้สาท่านเน่อ สายสุดท้ายจะเต๊ดธรรมแล้ว อ้าว มาอีกสายนึ่ง เจริญปอน จะปิดแล้ว ไหว้สาครับ ท่านพระครูครับ โอ้ อุบาสกอยู่ตี้ไหน ป้อวินเนี่ยก็ไปว่า อ๋อ ป้อวิน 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 อ๋อ ยินดีนะป้อวินเน่อ ได้ฟังธรรมเน่อป้อเน่อ ครับ ครับ ยินดีนะ เอาละนะป้อเนาะ เต๊ดธรรมแล้วนะ ครับ ครับ เจริญปอน เอ้า ปอก่อน ปอก่อนเนาะ ศรัทธาญาติโยมจะว่าอั้นว่าอี้เนาะ ศรัทธาญาติโยมเนาะ เฮาเปิดหื้อมันหอมปากหอมคอ แหมกำคนตี้โทรมาแต่กี้ตี้ผ่านมา เฮาก็บ่ต้องโทรแล้วเนาะ ก่อนอื่นนั้นก็อนุโมทนากับท่านเจ้าภาพ นั่นก็คือแม่จงดี เชื้อกันทา พร้อมกับแม่บัวพัด บุญหลั่น ได้ร่วมทำบุญเป๋นเจ้าภาพเจ้าศรัทธา แม่จงดีนั้นตานไปหื้อกับป้อครูอินคำเน่อ หลังจากเต๊ดแล้วจะเอาปอนนะแม่เน่อ แม่เตรียมน้ำหยาดไว้หั้นเน่อ ตานไปหื้อกับป้อครูอินคำ แม่บัวลอย ขุนแก้ว และตานไปหื้อกับท่านธนวรรณ กิติวรรณโณ ตุ๊ปี้หมี่เฮา และอนุโมทนากับต้านเจ้าภาพอีกครั้ง แม่จันเพ็ญ คำโพธา แม่พัฒนันท์ และ นส. พัทนิตา นายสมพร แสนนำพล และแม่เพ็ญ ขาวเตี้ย และนายอเนกชัย กวิน ตานไปหื้อญาติกาปี้น้องเป๋นระดับต่อไป เอาละ ตั้งอกตั้งใจ๋ได้สดับฮับฟังยังน้ำธรรมกำสอนตี้อาตมาภาพจะได้เตสน์เตสนาเป๋นมรดกธรรมกำเมือง ณ บัดนี้เน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ เอาละ อาตมาภาพจะเตสน์แล้วนะ อ้าว ป้ออาจ๋ารย์ขึ้นอาราธนาธรรมได้ ป้ออาจ๋ารย์อาราธนาธรรมเรียบร้อย ศรัทธาเจ้าภาพเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตถาตาตาโน นะ ราชาเสนามัจเจ อนาเปจจเต สาธะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเต้ามีศรัทธา ก็เป๋นปาตันต้านตังหลายจุคนก่อน ตั้งใจ๋ฟังธรรมตังสถานีวิทยุ ปากั๋นยกมือฟังธรรม แล้วปากั๋นจดจ๋ำติดต่อต๋ามบัตรข้อบาลีว่า ตถามาตานกะราชาดังนี้ ตถาในกาละนั้นเล่า เต๊าเจ้าปัปปะราพญามัจจุราช เจ้าปราสาทมัจจุราชนคร เต้าอาวรณ์ใฝ่เอื้ออยากเสวยเนื้อกวางฟาน มื้อนั้นบ่ป่อนบ่ยักหย่อน วันใดเนื้อดงไพรน้อยใหญ่ก็เสี้ยง ค่อยดวงตันยังมีวันนึ่ง จายเต้าไตปัปปะรา อื้อเสนาอามาตย์ใจ๋งาน ตังนายพรานหนุ่มเต้า เข้าไปสู่ป่าดงนา เปื้อแสวงหาเสาะสายยังสัตว์น้อยใหญ่ตังหลาย อันมีตึงกวางและกระทิง ควายป่า งัวแดง ลาดดงดาน ปาเป๋นอาหารเป๋นดังเก่า เดิมอ่อนเหมือนดงดอน อ้าวอาจตังอามาตย์เสนา ก็ปากั๋นอาญาต้านเข้าไปสู่ป่าไม้ดงไพร เสี้ยงไขว่ดงไพรตี้ไก๋ๆ ก็บ่ได้เล็งอ่านยังสัตว์ดงตานสักสิ่ง จักหกวิ่งตี้นมาดก๋ายแลดนา ปางเมื่อนั้นแต่เจ๊าดีๆ สัตว์ดงลี้ป่ากว้าว บ่ข้างค้าบ่ค้างอันใดแดนใด เขาจึงเตียวกั๋นไปจะจาย เถิงดอยใหญ่ป่าจัน ก็ไปเล็งหันตูบน้อยแห่งเจ้ายอดซอย หน่อโพธิญาณ โจดุตานตังหลาย อ้าวอาจตังอามาตย์ต่างต๋า และเสนาน้อยใหญ่ก็เข้าไปใก้ เข้าไปใก้ จึงได้สอดใส่กาเถิงดอยใหญ่ป่าจัน ก็ไปผ่อตูบน้อยแห่งเจ้ายอดซอย หน่อโพธิญาณ จุมคนพาล อ้าวอาจตังอามาตย์ตังหลาย เสนาน้อยใหญ่ก็เข้าไปใก้ สัพพันตังก็หันสาวน้อยหน้าจื้นจ้อย มีสีวรรณะผิวผ่องประเสริฐ งามล้ำเลิศเหลือคน เหมือนนางบนฟากฟ้า นางแหล่งลาลงมา งามนักหนาละมอก บ่จ้างปากบอกสันดอย สาวน้อยหน้ามวลหมู่อยู่ในโลกี พับปัตติวีแผ่กว้าง ใผบ่อาจอ้างเตียมตัน เขาลวดปากั๋นสร่าง จุดยืนอย่างจุคน มีตั๋วต๋นกระด้าง มือต๋าขาวค้างปอคาย บ่จ้างพาปายขดยาย ผ่ออิ่มใก้เหลือใจ๋ พ่องน้ำลายปอนาลาย ย้อยหยาดวางนี่ปืนและมีด เต้ามื่นต๋าสักกาก อ้าปากค้างต่อลม เหตุสีอุดมไขฟ้า งามยิ่งกว่าแม่ญิงตังหลาย คนตังหลายอามาตย์ ห้าวหาญใจ๋หาญ ผ่อเมินมันแต่ใส บ่เกิดไขว่เถิงนาย จักลัดดงไพรปะดา เสาะหากวางฟาน นำไปตะวันต้านใต้ เต้าได้จ๋ำมาเถิงตะวันนา ค่ำลาลงลับป่าดงลอย พบเฟืองปอยน้อยใหญ่ ฮู้ขิงไขว่สัญญาตังกะลา ปิ๊กออกจากดงนา สับไปตงเป่า จ้อยจินก็บ่ห้วยตวยมา ตังเวลาเอาไม้เยียะต๋ามต้านใต้ ตันตะกำเหตุเต้าจ๋ำมา หื้อป่าเสาะหายังกวางและฟาน ไปเนินนานเสียเปล่า เสียข้าวห่อได้ๆ เขาตังหลายมวลหมู่จึงกล่าวโอปรึกษากั๋นว่า วันตาก้มกราบบ่เต้าต้าห่อขวาง ด้วยกำปังจุไล่ล่าสัตว์ป่าใหญ่ ออกมาปะไป ไปโสนไก๋ หมดเจียงไขว่ดงดาน บ่อันกว้างและฟาน เกิ่งก๋างอยู่ต๋ามป่ากว้างดงหนา ตึงไปลุนต้านต๋าย อู้แจ้งไขว่ต๋ามนี้ เตี้ยงจักกี่ขดหมาย ตกอาชญาใส่นำมานา คืนนำเฮาลาไปข้า หื้อความนาบ่ต้องสงสัย ควรไปกราบไหว้บอกต้านต๋าย ต๋ามมีเตี้ยงปาณีแผ่โผด บ่มีโต้ษมาปาน หมู่นายพรานบาปเศร้า ตังขุนหนุ่มเหล่าเสนา ตังเสนาอามาตย์ขามโจรพร่ำพูด ตวยกั๋นไปปันไปรอด ตึงตี้ยอดเวียงใจ๋ เร็วไวมวลหมู่ ขึ้นไปอยู่ตี้ปราสาท ยกมือต๋ามต๋ากั๋นกราบไหว้เต๊าเจ้าเหนือหัว ต่างคนก็กั๋วโต้ษใหญ่ ต๋นต๋าไต้ตกปัน ต่างปากั๋นดักอยู่ บ่อู้จ๋าใค่ เต้าอดใจ๋อยู่ต๋า เปื้อจักฟังเจ้าฟ้าบอก ก็มีงันแลนา อาถาในกาละนั้นไส้ ต๋นเต๊าไทยผู้บ้าน จึงมีองค์ก๋านถามว่า เฮาหื้อสูเจ้าตังหลายได้ไพร่พาน เตียวต้องไปสู่เถื่อนตองป่าดงนา แสวงหายังสัตว์ใหญ่น้อยกว้างฟานนา สูไปเหมือนนั้นแต๊ใจ๋ บ่หลบลี้นาเสียดาย หรือไปตกไก๋ลำมอก จึงปิ๊กออกมาตะวันนา ตำลาลงลับป่า อ้ายโอนแสงเลลน มาไหว้นั่งอยู่ใก้กองต๋า สันได้จ๋าสูเจ้าไปเสียเข้าหอ ได้ได้กว้างและฟันน้อยใหญ่ บ่อ่อนได้ตวยมา จงอู้จ๋ากะอู้ หื้อเอาตะมีเจ้าบุตรีธิราช กล่าวเสียงขาดสุดกำ พราหมณ์ดงดำผู้เฒ่า และอามาตย์เจ้าต่างต๋า ก็ตูนสากับไหว้กะแด่ไต้ต้านเหนือหัว เป๋นดังตั๋วผู้ข้าพร้อมกั๋น ตั๋วนาลงลายไปปันแผวไปสู่ป่าดงนา ต๋ามราชองค์ก๋านต้านเต๊า พับหอจันทร์เต๊าตังวัน เมื่อก่อนบ่ลี้ซ่อนแดนดอย เตียวไปจะใจ๋เสียงไขว่ดงนา ก็บ่หันสัตว์ป่าดงนาสักตั๋ว มากายจึงได้ไพร่พานไปรอดเถิงยอดดอยผาจันทร์ ได้ไปหันตูบน้อย ของใจ๋ต๋ามก้อยอนาถา เมียมันนา นาใจ๋งามเหมือนดังฟ้าเบื้องบน สาวในเมืองคนโลกต๋าย เปรียบเทียบบ่ได้ดีหลี หันสาวจีพิราชวรรณาอาจ กิ่งปายผู้ข้าตังหลายมวลหมู่บ่ฮู้ อาจขิงต๋นใจ๋เววนปันกว้าง ตั๋วกาดังตึงยืน ส่องต๋ามื่นสักกาก อ้าปากคากเหมือนจา เป๋นดังสาวจุคน คนเหตุใจ๋หลิ่งหลูลืมคิง ผ่อนางแม่ญิงบ่ใก้บ่อาจคดใหญ่ไปหน่อย เถิงต๋าวันใสก้ำลา หมู่ตู่ข้าตังหลาย จุ่งยื่นย้ายเป๋นหมู่ ฮู้คิงต๋นก็ฟั่งปิ๊กมาไหว้ต้านบัดนี้แลนา ตังสุตวาพญามาตุราช ฟังโอกาสตูนสา แห่งนายพรานป่านาผู้เฒ่า อามาตย์เก่าคนนาย ยินมีใจ๋ใก้หัน ดังนาฏในโสภา มีอาชญาปงขาด ฮ้องอามาตย์เฒ่าผู้ก๋านจนา แขวนใจ๋มาอยู่ตี้ใก้บัดเดี่ยว เร็วๆ ไวๆ บอกเล่าว่าผู้เจ้าตึงตานนา ตะวันดาลุ่งเจ้ารัศมีพุ่งเรืองลาย หมู่ปึงจุ่งเร็วไวรีบอามไปสู่ดงนาป่าไม้ ไปนำใจ๋อนาถากำปาออกจากป่ามาปาน นำเอาตั๋วมันมาสู่ตี้ในปราสาท ปังกาขุนอาสาแก่นใจ๋ฮับอาชญา เหลียวปานเถิงวันพูกเจ๊าก็รีบเข้าป่าดงดอน เตียวจรไปรอดเถิงตี้อยู่ยอดเกหาแห่งหนอ ปุตตาหนุ่มเนาก็ไปบอกเล่าต๋ามมี บัดนี้เจ้าบุตรียศใหญ่ อาชญาใสตกปาน หื้อมึงเร็วปันอย่าจ๊า ไปจิ่มไก่ข้าบัดเดี่ยว ดิบเดี่ยวไปไหว้ตุนเต้าไตรผู้บานหน่อโพธิญาณยอดใส กึ๊ดกะก้อยในใจ๋ยังมาเป๋นกรรมจังไร เอาโอษอันเป๋นโต้ษหนาหนาม ย้อนอาชญาเองเต้ามาปะเต้าออกกำ เอาบ่ได้กระตำผิดแต่เฮา เกิดเดิมอ่อนเฮาอยู่ดงป่าไม้ยากไร้อนาถา บัดนี้ตุนต้านต๋ายปอยมาเรียกไว้สะปานหน่อคุณต๋ามน้อยนาฏ หล่อนไม้ปาดปาดเยียะตนตั๋วยศใหญ่ จักตอกใส่ตันตะกำ เจ้าจึงไขกำบอกแก่นางหน่อดาวเทวกัญญา แล้วก็ดานป่าดงป่าไปกับคุณแก่นใจ๋ ไปปันก็ไปปันไปลอดเถิงตี้ปราสาทหอคำ ยกมือต่ำต่ำกล่าวไหว้เจ้าปาปุรีก็มีอั้นแลนา เมื่อนั้นนา พญามาตุราชนคร เจ้าเป๋นใหญ่ฮ้าวอาจตะลนหันหน่อพระทศพลมาไหว้นั่งอยู่ใก้กองตาบ จึงว่าจ๋าถามว่า ดูราใจ๋หนุ่มเนาคนผาญ จุ่มในพันป่าและคุณใหญ่เตรียมใจ๋ได้ไปไขกล่าวอ้าง กูฮู้สัจจังว่าเมืองอยู่ป่ากว้าง มีกู้ข้างเตียมเกียง งามกว่าแม่ญิงในโลก ตังนางฟ้าสาวสวรรค์ กำเขากาปันกล่าวแก่เต้งแต่สันใด มึงจุ่งไขกล่าวโจหื้อแต่ที อันว่าแม่ญิงนาดีตวดน้อย มึงได้ออกจากบ่อนได้หรือไผ ใจ๋จื้นยกยื่นปงปันดงตันเถื่อนทอง ออกจากเวียงใจ๋ มึงจุ่งไขกล่าวแก่แน่นแต่สัจจัง อย่าได้ฟังต้านกล่าวแก่ ร้อนพระป่าเหลือหลาย ยกมือไต่ก้มกราบนางดาโสภา ข้าบ่ได้มาจากห้องคงเขตต้องแดนใด บ่มีไผใจ๋เจอ ยกเยื่อเนื้อปงปาน ตะมีวันนึ่งนา ข้าไปหันไข่ใหญ่ๆ ควรอามลักษณะงามคำ ใจ้จ้าอยู่ในหัวกะโหลกป้อคนพาล ป้อข้าดูนั้นบ่น้อย กึ๊ดกะคอยสงสัยว่าไข่นี้สังจาดดูใหญ่ บ่ใจ้ไข่เป็ดไข่ไก่ดีหลี ข้าจึงเอาไข่ตั๋วงามดีลูกใหญ่ใส่ซาไปไว้ในตุ่มน้อยของข้าแลนา ยังปั้นเปื้อนก๋านกึ๊ดสอดดันไปมา แล้วก็เอานางนาในไร่ป่าไผ่ไปขายคนญิงใจ๋หนุ่มเต้าเป๋นดังเก่าวันนา แล้วก็ไปปันปิ๊กปอกหอยนาออกเมืองคนแลนา ก๋านเถิงตี้อยู่เกะหาอันข้าวน้ำอาหารหลายอันจิ่งกะนา หลายประก๋านตังของหวานพร่ำพร้อมจุอัน ข้าก็อัศจรรย์บ่จ้างบอกแก่คนใด กะนิ่งใจ๋ฮู้ว่าเป๋นเผ่าผู้ใดในดงดานป่าไม้ อาจนางใหม่วันนึ่งอวกอุบายไปว่าไปไก๋จากเก๊กหาปิ๊กปอก ลอซ่อนอยู่ในบ่อนเฮือนต๋น ก็หันนางตะมนนั้นใจ๋ออกจากไข่ผุดมา เนรมิตแต่งดาอาหารตังหลาย หื้อแก่ต๋นข้าสัปปานนา ข้าก็ก๋ำแขนไว้บัดเดี่ยวนางสมเสียวน้อยอ่อน บ่อาจเข้าบ่อนอาศัยไก่อาวาส บ่ละวันนะบ่เจ้าเป๋นดังเก่า เวบอดเอวังโวเตหนอโพธิญาณต่อใหญ่ กล่าวเสียงไขว้สุดกำมา ก็แน่สุดกำแลนา ต้านตังหลายนำมานังคงไกวมาในปราสาทเป๋นตี้วี ข้าแน่สมไปอ้างบ่สงสัย ข้าจักเวียงใจ๋ย่อมอยู่ได้สมปาน นำบรรณาก๋านหลายแหล่มายื่นแผ่ตุมนา แล้วจะเตจะยศใหญ่ปับแปรปัตตวี เต้าภูมินทร์มาตุราชเจ้าปราสาทมาตุราคร ยินอาวรณ์ใค่ได้กับนางนาฏไตรสาวสวรรค์มาแป่งปันร่วมซ้อนอยู่ในบ่อนปังกา จึงอาญาปงขาดแก่เจ้าหน่วยนาฏพรหมา สู่เมื่อพรหมกุมารแลนา ต้านตังหลาย อันเป๋นคนปานกำปา ว่ามึงจุ่งอ่อยหน้าคืนหลังปิ๊กไปในป่ากว้าง มึงสังเกตหาวันพูกเจ๊าก่อนกิ๋นไงยำควาย จุ่งไปปันดาออกจากดาวแดน เอาไก่มาจน จะจากไฮ่มาจนกับไก่กู หื้อคนดูต่อหน้าต๋นตาปันตานาน หื้อได้หันจุคนคนนา พร่ำพร้อมเป๋นสักขี กั๋นไก่มึงหนีไปก๋าน หรือแข้งหานถอยโอน กูจักยกหลีปนเข้าไปสู่ป่าไม้ เอานางหล่อเบามาเป๋นจายา กั๋นไก่กูหนีไปก๋าน หรือว่าขี้คร้านถอยโอน บ่อาจต่อตนเล่นไก่หนีผายผาน กูจักปงขาดอักมา มเหสีราชเทวี หื้อมึงได้นำมาอยู่ในป่ากว้าง มาอยู่เป๋นภริยา เป๋นเจ้าพระราชใจ๋ต่อย กล่าวเสี้ยงสุดกำหน่อขุนต๋ำหน่อเนา ตุ๊กข์อามัยเหลือหลาย บ่อาจถวายกราบไหว้ ขอต๋นต้านไตรปณี อัญจุลีก้มกราบลาเต้า บัดเดี่ยวปิ๊กไปอยู่ตี้เฮือนต๋น กังวลบ่เอือดร้อนไหม้เดือดไปบ่ไปไหน ต๋าบ่ใสใจ๋เศร้าแลนา นั่งเหงาหมองก็มีหั้นแลนา ตี้นานา นางไก่ฟ้าเทวกัญญา หันหน่อปุตตาหนุ่มเนา หน้าก็หม่นเศร้าหมองขี ไขว่าตี๋ต๋ามต้านเต้า บ่ปากเล่าไขกำ ดังเป๋นตุ๊กข์คำค้างอยู่ในหัวใจ๋ จึงใย้ต๋ามแหนมเล่า บัดนี้ปี้เจ้าเป๋นอะหยังจา เจ้าจอมอาจ๋ารย์ยศใหญ่ ตกอาชญาใส่สังจา ปี้จักเคืองกาต๋ามก้อย หรือตุ๊กข์จองหอย ขอปี้จะไผผันกล่าวอู้ หื้อน้องฮู้ต๋ามมี นางสมศรีผู้น้อยออกปากล่อ จะต๋ามต๋นใจ๊น้ำหนุ่มเนา บอกตั้งแต่เก่าสุดปลาย นางกิ้งไปเมียเม่ง ฮู้ยิ่งสิวตี้จริงสุประก๋าน แล้วก็ต่อต้อยว่านางหนอดน้อยสมศรี อันว่าไก่ตั๋วดีนั้นไส้ บ่เกยเลี้ยงไว้แลนา จักแดนใดตี้ใจ๋ละมอกกึ๊ดบ่ออก ปี้จึงได้กังวล นั้นไม่หนำหนา นางกัญญายอดซอยจึงกล่าวต้อยว่า ปี้เหย ตี้นั้นได้เคืองใจ๋ ยามพูกเจ๊าปี้จักเอาหม้อข้าวหม้อละมอน กาละกวนมาคอย เตียวไปอยู่ตี้ประตู๋ไฮ่เฮา แล้วก็หว่านเข้าตี้ประตู๋ไฮ่เฮานา ฮ้องไก่ว่า กุ๊ก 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 สามกำ ไก่ไพศาลมวลหมู่ จักลุ่นเล่นเข้ามาหา ปี้จักไปอยู่ตี้ไกล ผ่อดูเอาไก่ดงเขียว ตั๋วหางยาวเรียว ดูรากผักงามงามดี เป๋นไก่งามล้ำเลิศ เป๋นเกิดอันมงคลปรับแปรได้ ยังไก่ต้านใต้ปรับปราอาญา ต้านเจ้ามาเล่าเก่า บ่ต้องสงสัย สีดงไฟหล่อเป่า ไก่บอกเก้าสุกเก้าหนอก ขุนฟามฟังแล้วใจ๋ผ่องแผ้วเหลือหลาย แล้วก็หน่อเต้าก็มีหั้นแลนา ปุณณาทิวเส วันลุนมารอดหน่อพระตี้ไหว้บุญนา นาเยียกำบอกเล่าแห่งกั๋นหน่อเต้าเทวกัญญา ก็ได้ไก่ดงนาแต๊ไส้ ต๋ามมักใฝ่คะนิงหมาย ไพร่ผันไวว่องเข้าสู่ห้องเวียงใจ๋ หมู่คนในอามาตย์หันเจ้าน้อยนาฏก็อุ้มไก่มา ต่อหน้าดังปะป่าปงปาน เขาก็ปากั๋นกราบไหว้ ต๋นต้านใต้ต๋ามมี เจ้าบุตรีก็ใหญ่บาทลีลา ออกจากปราสาทมาลง ตี้ลานหลวงอันเป๋นคนปานปวง ฝูงเฝ้าแลนา ปงขาดอามาตย์ตังหลาย ก็เอาไก่ตั๋วใหญ่ลงมา ก็มีใจ๋ห้าวหาญหมู่คนตังหลาย นี่ขนแดงดีดูรากมีแฮงนักหนา ปะปานไก่ต้านนั้นบ่ต๋าย นับอันร้อยกะนา หมู่คนด่าบ่จา ไก่ฟ้ามาปูนนา จุ่มคนอ่านได้โห่ร้องสะสน เหตุโกเหตุไก่จ๋นต้านเต้า ดูงามเหลือหลาย ส่วนไก่แห่งใจ๋ต่ำก้อย ตั๋วน้อยๆ บ่เสมอกั๋น เจ้าอาจ๋ารย์ยศใหญ่ก็ป่อยไก๋ลองจาม เงินต๋าแลงผ่อต่อสายต๋า ไก่พญาตั๋วใหญ่ก็ล่อเข้าใส่ บัดเดี่ยวไก่ดงป่าเขียว เจ้าก็ล่อเข้าใส่ไปโจ หมู่คนตังหลายตบมือใส่ เดือนนั้นก้องก็ปานจะเจ้าหน่อ บุญมีกำบ่ดีเยียะยาว ว่าดูใจ๋ขี้ร้ายตกผ่านบ่เอิ้นนั้น แต่เล่านางหนอดดาวโสภา เตี้ยงได้มาเป๋นกู้สร้าง เตี้ยงปันบาเป๋นกำปา หื้อป้อแม่ต๋ายไป ป่อยปันควานก๋าย มึงได้อยู่ดงนาป่าไม้ แต่เล่ากำแอ่งหนอดดาวใส่สี มึงกัดดีอืออาคาง ตกมาตรงต๋อนน้ำต๋านองบ่เอือด นอนบ่เอือด หมู่คนตังหลาย เอิ้นลาใค่หัวกั๋นหลายประก๋าน ไก่ต้านเต้ายศใหญ่ ตังไก่ป่าโจรกั๋น ตังเลียววันวายแว่น ต่างกล่าวแอ่นเจิงกั๋น ต่อประอ่านปราบสู้ ต่างก็บ่ฮู้หนีไก๋ บ่นั้นเต้าใด แต่ไล่ไก่เต้าพญาปราบปรา ก็มีขาหักขาด เลือดย้อยขาดเป๋นสาย มันเจ็บไหล่นาแก่ ลมแผ่แผ่เปวอน ถอยโอนเปกาว ก้านกายไก่ดงนา เต้าผู้ปานยศใหญ่ ซ้ำโกรธหนาหนอม บ่ทำต๋ามกำเก๊า บอกแต่เจ้าหมู่วันว่า มีอาชญาแหมใหม่ วันพูกนี้นา วันพูก เอางัวมาจนต๋าต๋า คนตั๋วต๋าเล็งหัน ส่วนปันตะนานเหมือนดังเก่าเดิมที เนาะ มุนีหนุ่มดาวฟังต้านเจ้า อกเป๋นเอาไม้ จึงปิ๊กต้านดา อุ้มไก่ดงแขว ปิ๊กปอกเถิงตี้ออก ขึ้นหลังก็เถิงต๋าแดน ไล่ก็ป่อยไก่ดงเย็นนา ก๋ายเป๋นเห็นต่อหน้า แล่นเข้าป่าหายไป เจ้ากระต่ายไปลอดเถิงตี้เฮือนเองต๋น ตุ๊กก็เป่าร้นจ่องอ้อย นั่งหน้าม้อยกิ่งนาย ก็มีหั้นแลนา นิติตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุ หมากเก้าหางผูกถ้วนสาม สุพรหมโมคคะนางไฟฟ้า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรม สุพรหมโมคคะหมากเก้าหางจบไป อนุโมทนากับเจ๊ไดหางดงได้เข้ามาผ่อ และอนุโมทนากับแม่นางอำพรปัญญาน้อยบ้านโฮ่ง นางสมศรี แม่สมศรีใจบุญ อนุโมทนาสาธุเน่อ อนุโมทนาศรัทธาต้านเจ้าภาพทุกท่านทุกคน ตี้ได้มาเป๋นเจ้าภาพเจ้าศรัทธาในวันนี้ ก็อันหมายมีแม่จงดี แม่บุญลานก็ดี ได้ตานไปหื้อกับป้อครูอินคำ แม่บัวลอย ขุนแก้ว หลวงปี้ธนวรรณ กิติวรรณโน ตุ๊ปี้หมี และแม่จันเพ็ญ คำโพธา แม่พัฒนาน บ้านต้าข้าม นส. พัฒนินทา พรหมมินทร์ และคุณสมพร และแม่เพ็ญ ขาวเตี้ย ป้อน้อย ตานอุทิศไปหื้อนุ ป้อน้อยปาน แม่เงิน อินาอิ นายอเนกชัย กวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน เป๋นต้น เอาละศรัทธาญาติโยม น้ำธรรมกำสอนอาตมาภาพได้เตสน์มาเถิงตี้ว่าผูกถ้วนสาม ผูกถ้วนสองนั้นศรัทธาญาติโยม ป้อของเปิ้นนั้นน่ะ ได้สอนเจ้ากุมารน้อยนี่ ว่าเฮานั้นเป๋นคนตุ๊กข์นั้น เฮาก็ต้องเตรียมเนื้อเตรียมตั๋ว เฮาอย่าไปหื้อได้สร้างความตุ๊กข์ยากหื้อกับคนตังหลาย และเฮาเป๋นลูกกำพร้า เฮาก็ต้องหื้อเตวบุตรเตวดาฮักษา ฮักษาความดีหื้อได้ เปิ้นได้สอนว่าถ้าอี่ป้อต๋ายก็หื้อลากไปไว้ตี้ป่าจ๊า บ่ต้องเผา บ่ต้องสักอย่าง ถ้าหัวกะโหลกอี่ป้อหลุดออกจากบ่า หื้อลูกนั้นเอาเจื้อกมัดลากไป ถ้ามันบ่ติดไปกำไปกาตี้ไหน หื้อลูกนั้นน่ะ แป๋งไฮ่แป๋งสวนตี้หั้น ต้านตังหลาย จายตุ๊กตานี่ก็ได้เยียะต๋ามตี้ป้อเปิ้นสั่งเปิ้นสอน ต้านตังหลาย เยียะปฏิบัติต๋ามนั้น ผลปรากฏว่า หัวกะโหลกไปติดขำตี้ก๋างป่า แล้วก็ปลูกข้าวปลูกน้ำสะปะสะปัน ต้านตังหลาย อันนี้ก็เดือดร้อนไปเถิงตำบลฟ้ากับพระอินทร์น่ะ อินดูเปิ้น ว่าจายตุ๊กตาเนี่ยเป๋นลูกตี้ดี เป๋นลูกตี้ดีของป้อของแม่ ก็เลยตัดสินใจ๋น่ะ เอาไข่ไก่บอกเตวดาเนี่ย เป๋นไข่ไก่เอามาไว้ตี้หัวกะโหลกป้อ หมาก็ฮ้องก็เห่าตึงวันตึงวัน แจ้งเจ๊ามาก็หันว่า โอ้ อันนี้เป๋นไข่ไก่มา อันห่าวไข่แก่นใบนี้ลอ จะว่าไข่ไก่ก็บ่ใจ้ ไข่เป็ดก็บ่ใจ้ ใหญ่แต๊ใหญ่ว่า ก็เลยก๋ำไข่ไก่นั้นไปไว้บนบ้านต้านตังหลาย แล้วก็ไปเก็บผักเก็บไม้ไปขายในฮั้วในเวียงเหมือนปกติ ปิ๊กมาต้านตังหลาย นางไข่ฟ้าเนี่ยออกเป๋นแม่ญิง นางกัญญาออกเป๋นแม่ญิงออกมา โอ้ เยียะเวียกเยียะก๋าน ทำอาหารก๋านกิ๋น เป๋นตี้นอบตี้นอนหื้อใจ๋ตุ๊กตานี่ ใจ๋ตุ๊กตาก็นึกว่า เอ๊ะ ใผมาทำอาหารหื้อเฮากิ๋นเนี่ย หรือว่ามีคนมาตี้นี่ ใจ๋ตุ๊กตากิ๋นแล้วก็ว่าจะรอ ลวดหลับเมื่อยหลับหลายวันเข้าหลายวัน เกิดความสงสัยก็ออกอุบายต้านตังหลาย ออกอุบายว่าจะไปก๊าไปขายแล้วไปมอบอยู่ในเฮือนหั้น ผลสุดท้าย นางตุ๋นไข่ฟ้านี่ก็ออกจากไข่มา ฟั่งไปก๋ำแขน อย่างตี้อาตมาภาพเล่าหื้อศรัทธาฟังเนี่ย ญาติโยมมาเถิงพูกนี้ มีพญาจื้อว่าพญามัจจุราช เจ้าเมืองมัจจุรานคร เจ้าเมืองเนี่ยศรัทธาญาติโยมอยู่มาวันนึ่งบอกหื้อหมู่เสนาอามาตย์ตังหลายว่า โอ้ ป้อพญาอยากกิ๋นเนื้อกวางเนื้อฟานเฮ้ย หื้อไปฮ้องปู่พรานป่ามา ไปตวยกั๋น ไปไล่ล่าสัตว์ เอาสัตว์หิ่งห้อยมาหื้อข้ากิ๋น ข้าอยากกิ๋นจิ๊นฟาน แต่วันนี้ห่อข้าวห่อน้ำไปเน่อ พญามัจจุราชนคร เจ้าเมืองมัจจุราชนครนี่ก็ใจ๊หมู่ทหาร ใจ๊หมู่พรานป่าไปเซาะ ต้านตังหลาย หมู่พรานป่านี่ก็ไปเซาะแต๊ต้านตังหลาย ว่าวันนี้มันเป๋นวันอะหยัง บ่หันสัตว์หิ่งห้อย บ่หันสัตว์ บ่หันไก่ป่า บ่หันกวาง บ่หันฟาง เหมือนกั๋นสักเตื้ออะ กึ๊ดในใจ๋ โอ้ มันเป๋นจาใดเนี่ย จ่มไปต้านตังหลาย ก็กั๋วพญาเจ้าเมืองจะมีอาชญาว่าถ้าบ่ได้สักอย่างได้จะด่าหัว ได้จะฆ่าหื้อต๋าย นายพรานป่าพร้อมหมู่ทหารตังหลายก็เตียวไปเตียวไปต้านตังหลาย เตียวไปเตียวไป ไปพบใส่ตี้ดอยแห่งนึ่ง ก็หันไปหันใส่กระท่อมน้อยไขว่หลัก ไปหันใส่ตูบน้อยต้านตังหลาย โอ้ ว่าจะไปขอกิ๋นน้ำอี่ป้ออี่แม่ ไปสะดุ้งตกอกตกใจ๋ แม่ญิงคือนางเทวกัญญาเนี่ย เมียของใจ๋ตุ๊กตาเนี่ย ใจ๋ตุ๊กตาเนี่ยเปิ้นไปก๊าขายอยู่ หันนางเทวกัญญาน่ะ หมู่ทหารนายพรานป่าเนี่ย อ้าปากค้างไว้ ตั๋วกระด้างหมดต้านตังหลาย บางคนน้ำลอย น้ำลอย น้ำลายปะย้อยอะ มาหันแม่ญิงงาม บ่เกยหันแม่ญิงงามในประพฤติวีอย่างอี้ งามแต๊งามว่า ปอดีใค่หันเนาะศรัทธาเนาะ เนี่ย เปิ้นว่านางเตวดา เตวดาลงมาเกิดเนี่ย โอ้ เฒ่าหันเรียบร้อยแล้ว ศรัทธาญาติโยม โจรตะวันน่ะ ใก้ตกค่ำ ตะวันจะตกค่ำ หมู่ทหารนายพรานป่านั้น ฮู้คิงได้ โอ้ แม่ญิงนี่งามแต๊งามว่า ตกลงอู้จ๋ากั๋นว่า บ่าเดี่ยวนี้เฮามาเซาะสัตว์หิ่งห้อยบ่ได้ เฮาก็เลยมาจะไปบอกหื้อนาง อู้บ่เหมือนกั๋นเน่อ เนี่ย เพราะถ้าเฮาอู้บ่เหมือนกั๋นนี่ เฮาจะโดนคอขาดนะ ตกลงเรียบร้อย หมู่ทหารนายพรานปิ๊กไปเมืองมัจจุราชนคร ต้านตังหลาย มัจจุราชนคร เข้าไปไหว้สาพญามัจจุราช บอกว่า ป้อพญา ป้อพญาหันอั้นแล้วบอกว่า ไหน สูเขาไปเซาะสัตว์หิ่งห้อย จิ๊นควานจิ๊นควายเนี่ย ยังบ่ได้กา โอ้ มันเปลืองข้าวตอนเนี่ย นายพรานป่าก็ได้บอกว่า พร้อมด้วยเสนาอามาตย์ผู้ใหญ่บอกว่า โอ้ ป้อพญา ตู่ข้าเขาเนี่ยก็ไปแต๊เน่อ แต่บ่ได้ก็เตียวเข้าไปแพะใน เข้าไปเลิกๆ ไปปะใส่ตูบน้อยเนี่ย คนตุ๊กข์คนยากอยู่ก๋างป่า ไปหันใส่แม่ญิงเนี่ย ต้านตังหลาย เป๋นเมียของใจ๋ตุ๊กตานี่นะ เขาว่าอี้ เนี่ย งามแต๊งามว่า ตะวันลงดอยข้าของฮู้คิงก็เลยปิ๊กมาบอกเล่าหื้อป้อพญา พญามัจจุราชนคร เจ้าพญามัจจุราชน่ะ เจ้าเมืองมัจจุราชนครเนี่ย กึ๊ดใจ๋ว่า โอ้ เฮาข้าได้นางนี่มา คนตังหลายคงจะมาผ่อว่าความงามเป๋นจาใด ก็เลยวางแผนต้านตังหลาย ไปบอกไปยับเอาใจ๋ตุ๊กตานี่มา หันดับไปหมด หันศรัทธาญาติโยม ดับไปมา คืนมาละ อ้าว ดับไป อี่ป้ออี่แม่ ไปยับเอาใจ๋ตุ๊กตา ถามต่างๆ นามาเถิงตี้เมืองว่า เออ มึงเนี่ยไปเอาแม่ญิงนะ เหมือนกับเปิ้นเล่านี่กา ใจ๋ตุ๊กตาก็เล่าตั้งแต่ตี้อาตมาภาพเล่าตะกี้ว่า ไปปะใส่ไข่ตี้หัวกะโหลกป้อ แล้วก็ยับเอาไปไว้ตี้หั้น แล้วก็มาอย่างอี้อย่างอี้ เล่าจ๋นจบต้านตังหลาย พญาเจ้าเมืองมัจจุราช มัจจุราชนครนั่นน่ะ ก็กึ๊ดว่า โอ้ ถ้าได้เมียไอ้นี้มาเป๋นมเหสีเนี่ย คนคงจะมาแอ่วมาผ่อเนาะ ก็เลยออกอุบายว่า เอ้า เปื้อฉะอั้นเฮาพนันกั๋น ใจ๋ตุ๊กตะเจ้าสุพรหม อ่ะ เฮาจะต้องเอาไก่จนกั๋น แต่เฮาต้องพนันกั๋น ถ้าไก่มึงก๊าน เมียมึงจะต้องมาเป๋นมเหสีกู ถ้าไก่มึงชนะ เมืองเนี่ย กูจะยกหื้อมึงปกครองบ้านเมือง แล้วเอาเมียมึงเป๋นมเหสีเหีย ปกครองบ้านปกครองเมือง ใจ๋ตุ๊กตะก็บอกว่า เจ้าสุพรหมว่า โอ้ หื้อเอาไก่ตี้ไหนมาจน ก็เลยเตียวปิ๊กบ้านต้านตังหลาย แล้วก็ไปนั่งหัวขะไดตี้บ่าหั้น นางเทวกัญญาเมียของมันมาหันก็ได้ถามว่า อ้าย ไปเมืองแล้วเป๋นใด พญาเจ้าเมืองเยียะหยังอ้าย สร้างอะหยังมา นายสุพรหมโมคคะกุมารก็ได้เล่าตั้งแต่ต้นจ๋นจบว่า โอ้ บ่าเดี่ยวนี้เปิ้นจะหื้อเอาไก่ไปจนกั๋นเนี่ย ย้านปี้เอาตั๋วเนี่ยมาเป๋นมเหสีนะ ถ้าว่าไก่เฮาก๊าน อ้ายก็บ่มีไก่สักตั๋ว เนี่ย บ่มีไก่สักตั๋ว ต้านตังหลาย บอกเมีย เมียเปิ้นก็เลยว่า โอ้ อี้ก็ไปเอาข้าวไปหื้อไก่ตี้ประตู๋ไฮ่เฮาเน่อ แล้วฮ้องว่า กุ๊ก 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 แล้วเอาไก่ตี้ตั๋วปากเละ ปากงามๆ ได้หางเร็วๆ หั้นเน่อเนี่ย หางงามๆ หั้น เอาไปจนเต๊อะ เรียบร้อย ใจ๋ตุ๊กตาเจ้าสุพรหมก็เลยไปทำต๋ามตี้นางเทวกัญญาเยียะหื้อต้านบอกหื้อ แจ้งเจ๊ามาก็ไปฮ้องแบบนั้นน่ะ โอ้ ก็มีไก่ออกจากป่าไม้มาต้านตังหลาย โอ้ หลายมา ก็เลยยับเอาไก่ตี้งามตี้สุดนั่นน่ะ จะไปจนกับพญาเจ้าเมือง อี่ป้ออี่แม่ ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา อี่ป้ออี่แม่ เจ้าสุพรหมโมคคะกุมารก็อุ้มไก่ไปตี้เมืองมาตุราช มาตุรนครหั้น หมู่ทหารตังหลายก็ได้ไปหอบอกหื้อเรียนหื้อกับพญามาตุราชนครว่า บ่าเดี่ยวนี้นา ใจ๋ตุ๊กตะมาแล้วเน่อ เจ้าสุพรหมอุ้มไก่มาแล้วเน่อ พญาเจ้าเมืองต้านตังหลายก็ใจ๊หมู่ทหารไปเอาไก่ตี้งามตี้สุด ไก่จนของเปิ้นน่ะ ตี้ชนะมากู้ครั้งน่ะ เอามา โอ้โธ่ จะเอามาเทียบกั๋นอยู่ต้านตังหลาย เอามาเปรียบกั๋น คนตังหลาย คนในเมืองนั้นหันไก่ พญาเจ้าเมืองก็โห่ตบมือโห่ร้องกั๋น โอ้โธ่ ผ่อไก่เจ้าสุพรหมไม่สู้ไก่พญาเจ้าเมืองได้จะใดแน่ ตบมือโห่ร้องกั๋น ต่างคนก็เย้ยหยันว่า โอ้ ไอ้ใจ๋ตุ๊กแล้ว ตุ๊กแล้วตุ๊กแหม จะได้อยู่คนเดียวละ เมียมันจะมาเป๋นมเหสีในเมืองนี้แล้วเนี่ย มันจะต้องต๋ายอกแตกแน่ ว่าไปสะปะเย้ยอู้เย้ยอู้ ประชดประจันใจ๋เจ้าสุพรหมโมคคะกุมารต้านตังหลาย โอ้ เยียะใดเนี่ยเนาะ พญาเจ้าเมืองก็เลยเป่าลูกหวีด ปี๊ด เอาไก่ลงสนามเนี่ย โป๊ดโต้ หมู่คนตังหลายตี้ผ่อตบมือกั๋นต้านตังหลาย ใค่หัวกั๋น ไก่สองตั๋วสู้กั๋น อี่ป้ออี่แม่ ไก่พญาเจ้าเมืองกับไก่ใจ๋ตุ๊กตะ ไก่ตั๋วใหญ่นึ่งไก่ตั๋วน้อยนะ ปะจนกั๋น โอ้ ได้หลายยกกั๋นเน่อ ดีดไปก็ดีดกั๋นมา หน้าต๋าปะแหลกเหลวกั๋นต้านตังหลาย ผลสุดท้าย ไก่พญาเจ้าเมืองตั๋วใหญ่ๆ นั้น ขาฉีกต้านตังหลาย ขาฉีกเลือดฮะ เลือดห้ามละ ไก่เจ้าสุโธนกัวกุหกุมารก็สับดิดสับดิดกั๋นต้านตังหลาย จ๋นสุดท้ายไก่พญาเจ้าเมืองนั้นก๋านไป ป้ายก๋านไป สร้างความโกรธเคืองหื้อกับพญาเจ้าเมืองมัจจุราชนครแม่ฮาก ศรัทธาญาติโยม ก็เลยบอกมานี่ เนี่ย บอกหื้อใจ๋สุพรหมโมคคะเข้ามา เฮายังบ่าเดี่ยวเต๊อะเน่อ พญาเจ้าเมืองบ่ทำต๋ามกำอู้ วันพูกเฮาเอางัวมาจนกั๋นแหมกำ โป๊ดโธ่ สร้างความตุ๊กอกตุ๊กใจ๋หื้อกับเจ้าสุพรหมโมคคะกุมารต้านตังหลาย ไก่ชนะแล้วก็บ่ยอมก๊านนะ นับว่าคนตี้มีกำอู้ตี้มีสัจจะเนี่ยต้านตังหลาย ใค่ได้ของเปิ้นมาเป๋นของเก่า จะได้ชนะวิธีใดก็ต๋าม แต่ใจ๋ตุ๊กตะเนี่ยก็ปิ๊กบ้านนะต้านตังหลาย เตียวปิ๊กบ้าน ปิ๊กบ้านไป ปิ๊กบ้านไปเถิงตี้ตูบตี้หั้น ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมเฮา ต้านผู้ฟังตังหลาย โอ้ ธรรมเรื่องนี้ก็จบตัดตี้นี่เน่อ แม่จงดี จบแล้ว ผูกตี้ 4 จะขึ้นแหม ติ๊ดหน้าก็บ่ได้เตศน์ละ ศรัทธาเปิ้นเอาวิทยุไปถ่ายทอดตี้ม่อนสีสองเมืองเน่อ ก็จบตัดตี้นี่เนาะ จะปะกั๋นแหมกำก็คือวันอังคารเน่อ ศรัทธาญาติโยม เวลา 4 โมง 4 โมงเถิง 5 โมง 4 โมงเถิง 5 โมงเนาะ วันนี้ ถามเรื่องนี้จบตัดตี้นี่ เจ้าสุพรหมโมคคะกุมารจะเอางัวตี้ไหนมาโจร อาตมาภาพบ่สามารถฮู้ได้ ต้านตังหลาย ก็เจิญต้านตังหลายฟังผูกถ้วนสี่วันติ๊ดน้อยต่อไปเน่อ พญาเจ้าเมืองมาฮักษากำอู้ จบแต่อี้ อาตมาภาพก็จะได้เปิดสายหื้อศรัทธา และขอบคุณต้านเจ้าภาพ เจ้าศรัทธาตี้เป๋นเจ้าภาพ เจ้าศรัทธาต้านตังหลาย ตี้วันนี้ก็มามีต้านเจ้าภาพนั้นก็คือแม่จงดี เชื้อกันทา ตี้เป๋นเจ้าภาพเจ้าศรัทธาในน้ำธรรมพวกนี้กับแม่บัวผัด ตี้เป๋นร่วมทำบุญกับแม่จงดีเน่อ ส่วนแม่จงดีนี่ตานธรรมไปหื้อกับป้อครูอินคำ แม่บัวลอย ขุนแก้ว และหลวงปี้ธนวรรณ กิติวัณโณ ตุ๊ปี้หมี และก็แม่จันเพ็ญ คำโพธา แม่พัฒนันท์ นส พัฒนิตรา พรหมมินทร์ คุณสมพร แสนคำพล และก็แม่เพ็ญ ขาวเตี้ย อุทิศส่วนกุศลหื้อกับป้อน้อยปาน แม่เงิน ขาวเตี้ย จินาอิ แม่ป้อน้อยเงิน ป้อน้อยปาน แม่น้อยเงิน แม่เงิน จินาอิ และนายอเนกชัย กวิน ตานหื้อป้อเปิ้น คือป้ออเนกชัย กวิน เออ ศรัทธาญาติโยมเนาะ จบไปพอดี ตะกี้ก็ขอบคุณแม่ปณีฝาง แม่จันทิพย์ เกตการาม ตี้โทรมาตะกี้ แม่อุ๊ยอิน สะเมิง แม่สิทธร ชัยประการ แม่จงดี ฝาง และก็แม่จรูน เจียงใหม่ ป้อน้อยปัน เมืองฝาง และป้อบุญตัน เจดีย์สามยอด และก็ป้อวิน เมืองเวียงป่าเป้า เป๋นต้นเน่อ ศรัทธาญาติโยม เอาละ อาตมาภาพจะได้อู้ได้จ๋าพบปะศรัทธาญาติโยมแหมช่วงนึ่ง หื้อเปิดสายมาเนาะ อันนี้สายรวมเลยเน่อ ศรัทธา บ่ว่าเจียงใหม่ ลำปูน จอมตอง ฮอดตี้ไหนก็ได้ เอ้า ใผจะโทรเตรียมปากกาไว้เน่อ เตรียมปากกาไว้ อาตมาภาพก่ำลังเปิดสายก่อน อาตมาภาพอาจจะออกก่อนเน่อ ศรัทธาญาติโยม เพราะวันนี้เป๋นวันติ๊ด จะได้ไปบิณฑบาตมาฮอด กิ๋นวันนี้ก็บ่ได้อยู่ ศรัทธาญาติโยม ป้ออ้ายแม่น้อย ลุกละกา ป้ออ้ายแม่น้อย แม่น้อย แม่หยวกเน่อ บ้านแม่หยวกเนาะ อนุโมทนากับพระครูบาติกาพรชัย โสรคุณ ปุ้นอยู่นครศรีธรรมราชเนี่ย ปากใต้ เอาละ ใผจะโทรก็โทรตี้ 082 885 7225 082 885 7225 เน่อ ศรัทธาญาติโยม ใผจะโทรมาก็โทรนะ ช่วงตี้สองนี่เน่อ หั้นมาแล้วหั้น 082 885 7225 ถ้าอย่ามือจิ้มนะ รออยู่หั้นนะ เอ้า สายแรก เจริญปอน ครับ ครับ อาจ๋ารย์ครับ อ๋อ ป้อบุญธรรม ครับผม เออ ตะกี้ป้อบุญตานก็มาแล้ว อันนี้ป้อบุญธรรม เวียงป่าเป้า ก่อนรอบนึ่งเนาะ เออ นั่นก่ะ ยินดีนะ โอ้ เป๋นเจ้าพญา ป้อเจ้าเมืองนี่มีสัจจะ น่ะ มันมีสัจจะนั่นก่ะ สู้ป้อบุญธรรมเฮาบ่ได้เน่อ ว่าไปก็ต้องไปเนาะ ของเปิ้นเป๋นของตั๋วนี่เนาะ น่ะก่ะ ไปลักไปของเปิ้นนั่นก่ะเนาะ ครับ อนุโมทนาป้อเน่อ ครับ บุญรัก ไหว้สาครับ บุญรักษา เป๋นก๋ำลังใจ๋ต้านเน่อ เออ เจริญปอน ป้อบุญธรรม ปุ่งหนอง เจริญปอน เจ้า อยู่ตี้ไหน อยู่ดอย ตี้ไหนก่อ อยู่ไปแล้วนะ ฮะ อยู่ดอย อยู่ไปแล้ว เออ แม่บัวเขียว เจ้า โอ้ย ฟังสถานีหยังแม่บัวเขียว ฮะ ฟังสถานีหยัง อันนี้นะ ได้ยินอยู่เนาะ ได้ยินอยู่ อ๋อ หนาวก่อ ฝนตกก่อ โอ้ ฝนตกแล้วครับ เดี๋ยวนี้ อ๋อ บ่ลงมาสักเตื้อกะ บ่ได้ยินเจ้า เสียดาย อ๋อ ประเดี๋ยวนี้ดับไปหมดหั้น เน่อ ยินดีนะแม่เน่อ ตี้นี่เขาก็ได้ยินเจ้า เออ ยินดีเน่อ 5 โมงเจ้า บุญรักษาแม่บัวเขียว เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ วันนี้แม่ฟังตั้งแต่เจ๊าแล้วเน่อ เออ แม่อมร โอ้ บ่จบเจ้า เจ้า บ่จบง่ายเน่อ ธรรมเรื่องนี้ โอ้ เนาะ บ่จบง่ายเตื้อ บ่จบง่ายเตื้อ เมินอยู่ เนาะ พุทโธ เมินอยู่ แม่ก็ฟังมาละกำแล้วก็ฟังอยู่ ก็ม่วนอยู่ แน่กะ บางคน เจ้า อ่อนคน อัน บางคนพระเอกคนละคนกั๋นเนาะ เห็นเลย เจ้า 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 พระเอกคนละคน ดี ดี ติด เทศน์ก็ม่วนเหมือนกั๋น เออ ยินดีเน่อ เออ อินดู อินดูเจ้าพ่อกุมารนั่นน่ะ แน่กะ เปิ้นมีก้าคนมารบกวนมาเนาะ เจ้า มีก้าคนมารบกวนตลอดอะ โอ้ เป๋นกรรมอย่างหัวเนาะ เจ้า มันหื้อกรรม กรรมคนปามาอย่างอั้นกั๋นเนาะ เออ ยินดีนะแม่เน่อ เจ้า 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 แม่หื้อกำลังใจ๋ต้านพระครูอยู่เน่อ เจริญปอน แม่อมร ทาดอยข้าง เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า อยู่ตี้ไหน ผาย แม่ไข่แก้ว บ้านบวกขวา 5 ตำบลนครเจดีย์เจ้า แม่ไข่แก้วเนาะ เจ้า บวกขวา 5 ฟังนะเจ้า มาก่ะแม่ ตั้งแต่ 3 โมงแล้วเจ้า โอ้ ดีนะแม่เน่อ เจ้า บวกขวา 5 บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญ เป๋นกำลังใจ๋เน่อ เจริญปอน แม่ไข่แก้ว เจริญปอน โอ้ มานักเนาะ ไหว้สาเจ้า แม่พระครู แม่เพ็ญ เจ้า ได้ยินแล้วเนาะ เจ้า แม่เก็บ ฟังตี้ 103 นี่ ฟัง 103 นี่มันจะก็เป๋นกรรมเป๋นกรรมเนาะ เออ มันกลับ มันดับตลอดอะ ตั้งแต่เจ๊ามาละ จ้ะ ก็ได้แน่ เตรียมน้ำหยาดหื้อเน่อ จ้ะ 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 เตรียมหื้อกำลังใจ๋นะเจ้า เออ ยินดีเน่อ จ้ะ เจริญปอน แม่เพ็ญ ต้าจาง เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะบาละอยู่ท่าดาวฟัง ต้านพระครูเตศน์ธรรมม่วนล้ำ หมอพระอาจ๋ารย์ แม่สายพิณเมืองปาน ฟังอยู่เน่อเจ้า น้ำธรรมกำสอนบ่วอนบ่เศร้า ขอขอบพระคุณจัดนัก เป๋นคลื่นสีขาว เสียงดังฟังชัด ดังแถวตรงต้านดอนใจ๋ ตี้แม่โทรมาครั้งนี้ แม่โทรหื้อกำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋เน่อเจ้า ต้านพระครู โอ้ สุดยอดในแม่สายพิณเน่อ มาจดเป๋นเตื้อเป๋นเตื้อเนาะ เจ้า แม่หื้กำลังใจ๋ต้านพระครูเน่อ ขอบคุณแม่สายพิณเน่อ เจ้า ขอเอากราบอนุโมทนาสาธุด้วย ผู้ตี้เปิ้นเป๋นเจ้ากัณฑ์เทศน์กัณฑ์ธรรมเนาะเจ้าเนาะ ขอบคุณแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เจริญปอน แม่สายพิณ ต้งซ่าน ลำปาง เป๋นข้าวเป๋นจอยนะ เจริญปอน ไหว้สาเจ้า พระครูเจ้า อยู่ตี้ไหน เวียงป่าเป้าเจ้า บ้านโป่งหนองเจ้า โป่งหนองก่ะแม่ เจ้า แม่นิดเจ้า แม่หยังก่อนี่ แม่นิดเจ้า โอ้ แม่นิด แม่นิด แม่นิดตี้เกยร่วมทำบุญกับอาตมาโดยตลอด อยู่ใก้บ้านป้อบุญธรรมก่ะ เจ้า อยู่ใก้บ้านป้อบุญธรรมเจ้า ป้อบุญธรรมอยู่สายเหนือเจ้า อ๋อ แม่นิด แม่นิด ขอบุญรักษาแม่นิด ขอบคุณแม่นิดตวยเน่อ เจ้า เป๋นกำลังใจ๋นะเจ้า บุญรักษาแม่เน่อ เจ้า ไหว้สา เจริญปอน แม่นิดโป่งหนอง เจริญปอน แม่จ๋า พระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่เรือน เจ้า แม่เรือน หนาวก่อ ฝนตกก่อ บ่หนาวเจ้า ฝนก็บ่ตกเจ้าวันเนี้ย อ๋อ ฝนบ่ตกเนาะ โอ้ ตางนี้ยังสุยๆ แต่เจ๊านะ อ๋อ แต่บ่ตก ยินดีกับแม่เน่อ เจ้า แม่ เจริญปอน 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 แม่เรือนลำปาง เจริญปอน ไหว้สาเจ้าต้านครู อั้น แม่อุ๊ยอินกั๋นเนี่ย ใจ้ บ้านบวกพระเจ้า บ้าน เออ แม่หยังก่อ บ้านบวกอะ แม่หลง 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 บ้านแม่บวก หลีเนาะ ฟังเจ้าละเจ้า ฟังกี่โมง เออ บ้านเพชรเป๋นอันสายที่นี่มันเปิดตี 5 เนาะ อ๋อ ตี 5 เจ้า เจ้า แล้วแผ่กับอาตมาเตศน์ธรรมเรียบร้อยเนาะ อาตมาออกตี 4 เจ้า ฟังเตศน์ธรรมเจ้า ยินดีนะแม่เน่อ แม่หลง เจ้า เจริญปอน แม่หลงหลีบ้านบวก เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ผาย แม่ทอง โอ้ แม่ทองมาตวยกับแม่หลงหลี โอ้ ฝนตกดีพุทธะ ตกแต่น่ะ หั้นตกก่อ น้ำห้วยหนองบึ้งบึ้งเนี่ย เออ ระวังเน่อ ระวังเน่อ อยู่บนบ้านเน่อ เจ้า บุญรักษาแม่ทองเน่อ กำลังใจ๋เน่อ ขอบคุณเน่อ เออ เจริญปอน ขอบุญรักษาต้านพระครู เจริญปอน แม่ทองหลี เจริญปอน ไหว้สาเจ้า อยู่ตี้ แม่แก้ว บ้านมะกอกนะเจ้า แม่แก้ว ลำพูนนะเจ้า แม่แก้ว แม่แก้ว แม่แก้วบ้านมะกอก เจ้า วันนี้ตื่นสาย ตี 4 ไปเลย อันนี้ตื่นสายเนาะ เจ้า เจ้า อันนี้จะบ้านตอนบ่ายตวยเนาะ 4 โมง 5 โมงอะ เพื่อมันจะเห็นกินเนาะ เออ ตอนเจ๊าบิณฑบาตดีกว่าเนาะ เออ วันอังคารก็ฟังแหมเน่อแม่เน่อ เจ้า บ้านบุญวาน ตังสิเกิน มันลุกไป กดกดดันนิดนี่ เออ ไหว้สาเจ้า เจ้าอีเนาะ เจริญ ขอบคุณ เจริญปอน เจริญปอน แม่แก้ว บ้านป่ากอก เจริญปอน เจ้า ไหว้สาเจ้า ลุงโตเจ้า แม่หลาย เจ้า ฟังอยู่เน่อ แม่หลาย แม่หลาย ฟังเจ้าเจ้าเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ยินดีนะแม่หลายเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน เอ้า ต้านตังหลาย ปวด ปวดแขนนี่ เออ ศรัทธาญาติโยมเนาะ ก็ขอบคุณป้อบุญธรรม เวียงป่าเป้า บ้านโป่งหนอง แม่บัวเขียว ห้วยส้มป่อย จอมตอง แม่อมร ทาดอยข้าง แม่ไข่แก้ว บ้านบกก่อห้า แม่เพน ต้าจ๊าง แม่สายพิณ ต้งสั้น ลำปาง โป่งหนอง แม่นิดเนี่ย แม่นิด แม่เรือน ลำปาง แม่หลงลี้ แม่ทองลี้ แม่แก้ว บ้านป่ากอก แม่ลาย เวียงป่าเป้า ตี้โทรมาเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะออกก่อน 10 นาทีเนาะ ศรัทธาญาติโยม เพราะว่าบ่มีใผโทรแล้ว อาตมาภาพก็จะได้ปิดโทรศัพท์นะ บ่าเดี่ยวนี้ตี 5:47 แล้วเน่อ ศรัทธาญาติโยม 47 แล้วก็รายก๋านต่อไปก็เปิ้นก็จะมารอแล้วก้าเนาะ อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยมเน่อ ตี้ได้โทรหื้อก๋ำลังอกก๋ำลังใจ๋มาโดยตลอด ก็อาตมาภาพก็ขออนุโมทนาปี้น้องศรัทธาตี้เป๋นเจ้าภาพเจ้าศรัทธาทุกท่านทุกคนตี้ในวันนี้ตี้ได้มาเป๋นเจ้าภาพเจ้าศรัทธา เอาละ อาตมาภาพจะปั๋นปอนแล้วเน่อ เอ้า ตั้งอกตั้งใจ๋ตรวจน้ำ ณ บัดนี้เน่อ ตั้งอกตั้งใจ๋ตรวจน้ำ ณ บัดนี้ ตั้งอกตั้งใจ๋ตรวจน้ำเน่อ ตรวจน้ำ แม่เพน แม่เพนขาวเตี้ย ตรวจน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหนตุ สัพพะทา ทุกขะโรคะ ภะยา เวรา โสกา สันตุ ปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง โน จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง